นักยมกันสมนมัสการจุมปูพระรัตนตรัยดาวิสกฤตกรุปสมกรับไฟบังคมจุมปูพระอธิมณีพระประเทศในปุตตะสมาคมประสังขมาสหรัฐอเมริกาดาวิสกฤตกรุปปงคู่พร้อมเตียงประเทศอนุเทระกรุปประอังเบียนประอนุประเทศประเทศคณะกรรมการอายุนังประเทศอนุเทระជាសមាជិកនៃពុទ្ធកសមាគមប្រសងខ្មែរទាំងអស់ដោយសេចក្តីគោរពកោតក្រែងអំពីចម្ងាយសូមថ្វាយបង្គំចំពោះព្រះសង្ឃទូទាំងពុទ្ធសាសនមណ្ឌលក្នុងទីនេះមានលោកម្ចាស់កម្ភិរៈវិចារណោពេញសុវឿងដែលបានផ្ដល់កិត្តិយសក្នុងការផ្សាយក្នុងនេតិបត្រ័យបិដកក្នុងថ្ងៃនេះដោយសេចក្តីគោរពគណៈមួយទៀតសូមចម្រើនពរញាតិញោមពុទ្ធបរិស័ទបងប្អូនពុទ្ធបុរសប្រុសស្រីទាំងអស់ដែលកំពុងតែតាមដានស្ដាប់និងស្ដាប់នៅនេតិបត្រ័យបិដកនេះជាពិសេសនៅក្នុងទីនេះសូមចម្រើនពរលោកគ្រូធម្មានុនដែលបានផ្ដល់នៅឱកាសយ៉ាងជ្រាលជ្រៅសម្បីលោកគ្រូរវល់នៅតាមខេត្តក៏ដោយក៏ឆ្លៀតឱកាសចូលក្នុងកម្មវិធីនទីបត្រ័យបិដករបស់យើងដើម្បីផ្សព្វផ្សាយជាប្រយោជន៍ដល់ពុទ្ធសាសនិកទូទៅនៅក្នុងពុទ្ធសាសនមណ្ឌលនេះបើដោយសេចក្តីស្រឡាញ់រាប់អានបើចំណានបងលោកគ្រូនឹងឯជានៅក្នុងថ្ងៃនេះគឺថ្ងៃពុទ្ធ12រោចខែផល្គុនឆ្នាំជូតោស័កពុទ្ធសករាជ2564ដែលត្រូវនៅថ្ងៃទី10ខែមីនាឆ្នាំ2021នាទីព្រះត្រៃបិដកនៅក្នុងថ្ងៃនេះយើងលើកប្រធានបទតកតងទៅនឹងការហូរចូលមកនៃនិកាយផ្សេងៗណាការហូរចូលនៃនិកាយផ្សេងៗមកកាន់កោះស្រីលង្កាប៉ុន្តែដោយប្រធានបទយើងជាប់តកតងនឹងនិកាយនឹងការបែកគ្នានេះអញ្ចឹងគឺពាក្យដែលយើងត្រូវនិយាយមុនដំបូងគឺតកតងទៅនឹងពាក្យថានិកាយតាមក៏ពិតទៅយើងក៏លប់និយាយអំពីពាក្យថានិកាយនឹងខ្លះដែរនៅក្នុងការដែលយើងចាប់ផ្ដើមនិយាយគម្ពីរបត្រៃបិដកដំបូងជាពិសេសនៅក្នុងព្រះសុត្តានុបិដកយើងនិយាយអំពីទីឃនិកាយអំពីមជ្ឈិមនិកាយសង្យុត្តនិកាយអង្គុត្រនិកាយហើយនិងខុទ្ទកនិកាយក៏ប៉ុន្តែខ្ញុំណាចង់សួរទៅលោកគ្រូមហាកម្ភិរៈវិចារណោបន្តិចតកតងទៅនិកាយនេះនៅក្នុងគម្ពីរប្រសូតនឹងលោកប្រើនិកាយទាំង5រហូតដល់ទៅពាក្យអត្ថាធិប្បាយខ្លះព្រះតកថាលោកហៅព្រះពុទ្ធវចនៈទាំងអស់ថាជានិកាយនិកាយដូចជាព្រះវិន័យព្រះអភិធម្មលោកហៅថាខុទ្ទកនិកាយអញ្ចឹងទៅណាហើយនឹងគម្ពីរប្រសូតផ្សេងៗហៅតាមនិកាយនីមួយនីមួយក៏ប៉ុន្តែឥឡូវនេះយើងនិយាយអំពីនិកាយរបស់អ្នកកាន់ទៅវិញណារបស់និកាយរបស់អ្នកគោរពអ្នកប្រតិបត្តិដែលបែកទៅជានិកាយឧទាហរណ៍ថាជាមហាជានិកាយសោត្រន្តិកាឬក៏និកាយសារវស្ទិវាឌិនឬក៏និកាយថេរវាទឬក៏និកាយវជិរយានអីជាដើមហ្នឹងតើពាក្យនិកាយនោះមានន័យដូចម្ដេចទៅវិញហើយណាហើយនិកាយទាំងអស់ហ្នឹងដែលយើងយកមកពិភាក្សានេះតើនិកាយទាំងអស់ហ្នឹងមានទម្រង់មានបែបបទឬក៏ការគោរពប្រតិបត្តិដូចម្ដេចទៅវិញដែរគឺសូមលោកគ្រូមហាវិជ្ជៈកម្ភិរៈវិចារណោជួយពន្យល់ពាក្យថានិកាយហ្នឹងមានន័យដូចម្ដេចហើយការផ្លែកគ្នានិកាយដែលនិកាយរបស់អ្នកប្រតិបត្តិហើយនិងនិកាយក្នុងបត្រ័យបិដកហ្នឹងតើខុសគ្នាដូចម្ដេចដែរគណៈគណៈជាបឋមខ្ញុំគណៈសូមក្រាបថ្វាយបង្គំចំពោះប្រជុំ3នៃព្រះរតនត្រ័យដោយសេចក្តីគោរពនឹងដោយសេចក្តីជ្រះថ្លាដ៏ក្រៃលែងបន្តមកក៏សូមក្រាបថ្វាយបង្គំចំពោះសម្ដេចព្រះសង្ឃរាជទាំងពីរគណៈនិងមន្ត្រីសង្ឃគ្រប់ឋានានុក្រមទាំងអស់ហើយសូមក្រាបថ្វាយបង្គំចំពោះលោកគ្រូចៅអធិការវត្តមុនីសិតារាមដែលជាប្រធានពុទ្ធិកសមាគមព្រះសង្ឃខ្មែរនៅក្នុងទីនោះព្រមទាំងព្រះមហាថេរៈគ្រប់ព្រះអង្គទាំងអស់ហើយធ្វើនូវសេចក្តីរាប់អានចំពោះគណៈកម្មការគ្រប់ព្រះអង្គក្នុងទីនេះមានលោកគ្រូសែមចន្ទធីហើយសូមចម្រើនពរដល់ញាតិញោមពុទ្ធបរិស័ទទាំងអស់គ្រប់គ្នាជាពិសេសក្នុងទីនេះគឺមានលោកគ្រូធម្មានន្ទជាធម្មវិក្កមិនដ៏ពិសេសចម្រើនពរហើយក្នុងពេលនេះគឺសន្តានីអំពីនតិបត្រ័យបិដកនេះគឺចូលមកដល់ការសន្តានីនៅក្នុងនិកាយគំចាស់បានសួរអំពីនិកាយក្នុងបត្រ័យបិដកគឺ
มียนตามนิกายคือมียนปีเกียนิกายสังยุตานิกายมัชฌิมานิกายสังยุตานิกายไอปุตตกานิกายไอเจดามนั่นคือนกขนองปตรายเวดอกนั่นคือนิกายขนองปตรายเวดอกนี่คือเปรอะธรรมสังกีหกายจาร์ต่างหลายคือจัดใจนาฬิกานี่คือปลายถักกรมมือกรมมือกรมเมียนจำนวนจานจึงเกิดโดยเชี่ยมดูเมียนมือกรมมือกรมจึงคือภายในธรรมมนุษย์นั่นคือจำนวนจานนกนองกรมหนึ่งมนุษย์มือกรมจึงคือมันในทางเมียนจำนวนจานเนี่ยนกนองตีนั้นนาฬิกานกนองแปรตรายไปดอกนี่คือเมียนจำนวนประพุทธอวัจนะนั่นคือในประสมาสัมพุทธสัมได้ยมปีประอภิธรรมฤทธาประโสดฤทธาประวินัยเองจึงคือเมียนจารย์ศึกษาบทรวมโจคณีอันนั้นก็หาทางในกายมวยให้โดยจะประสบจึงคือรวมประสบได้เมียนประสบเวงเวงจึงแต่ก็คือรวมจารย์ประสบโจจีประเภทเวงเวงโดยคณีเมียนประสบนั้นคือเวงเวงโดยคณีโจจีกรมมวยกรมมวยจึงแต่ก็คือหาทางอีเทียนในกายคือบานดอลกรมประสบได้เปรตอมีมาเพียตรงสำแดงโดยปุษดาปุชรานเบียนจำนวนอัตถันใดเสกใดนกนองประสบในมวยในมวยนั่นคือเวงชรานให้จัดโดยจะกรมจึงต้องอาภาตีเทียนิกายให้ดำมาชิมเมียนิกายนั่นคือพระพุทธวจนะดอกบ๊อบเปรตอมีมาเพียแต่แดงคือประสบนั่นคือว่าสำแดงเบียนประมาณคือนักกันดานมันปุษดามันเวงไปเจ๊คือนักกันดานจึงเต๋จึงคือประสบนั่นคือประธรรมสังกีหากาจาต่างหลายคือรูปรวมประเภทประสบได้ประสมาสัมพุทธสมใดนกนองจำนวนสายสปรามประวัติศาสตร์นั่นคือประโมนเอาประเภทประสบน้ำเมียนอัตตันใดเมียนเสกใดนึกนักกันดานหาธรรมจิมนิกายเสียดามจึงได้ขนาดในสังยุตนิกายคตกานิกายไอ้นั่นคือโดยเนี้ยขนาดนิกายเมียนจำนวนโตยเมียนจำนวนโตยคืออัตตันใดแต่พระดำเนินเพียบไปองตรงตราสำแดงนกนกประสบโดยเจียกาถอมบอดไอเฮไรเกตหาจึงคือใครใครนะมวยเกตหากับหานั่นคือใครใครจึงคือพระธรรมสังเกตหากายจาต่างหากนั่นคือรูปรวมในเกตหานั่นคือรูปรวมโจเจียนิกายมวยเต้าคือมวยกรมเจียเฮไรเกตหาเจียเฮระเกตหาเจียถอมบอดเกตหาจึงเต้าอันนั่นคือเจียนิกายมวยคือกรมประพุทธวจนะเราบอกเพื่อทำให้แบบเพี้ยจัดจริงจากกรมกรมยังหาทางในกายในกายนักนองจำในมนุวิ้งกรมมนุกรมในกายกรมศาสนาเนี่ยการศาสนาในกายในกายนักวิ้งคือกรมเบียนติดเกนั่นคือโดยขณียังเต๋อจึงเต๋อก็ย่อยกรมการประพฤติการการวัดปฏิบัตินั่นคือโดยขณีย่อยกรมอย่างนี้คือเจียตรำเตยจึงเต๋อก็เรียนชันเตะรวมคณีเรียนการประพฤติปฏิบัตินั่นคือโดยคณีอันนั้นคือนกนองจมูกคณีมือกรมจึงเท้าหันอีกกายโดยเจียนกนองสมัยแปรนกนองปฏิสไรลังกาจึงโดยเจียนกนองสมัยระบาดเจ้าตัวตะเพียมันเนียบไอ้คือประมาณบุญโรยชนำไอเชียงนี้นกนองอนุเรศทับบุไรนั่นคือเมียนสังเครียมเมียนไอการลานั้นก็ใจจริงจริงในกายปีมันบ่งคือในกายมหาวิหีไอจมวยในกายอภัยกรีนั่นเองคือใจจริงจริงในกายทมมันบ่งคือเมียนปีตั้งแต่นุ่งม้าก็ใจจริงจริงในกายทมนั้นคือเป็นจริงในกายเทระเวทนะเมียนลักษณะเสงคือในกายคือกณะมหาวิหีนั่นคือกณะเทระเวทนั่นคือกณะมหาวิหีเจียจำในอนุรักษ์ขันในยมคือมันเมียนกาพระพุทธแก่ปลายนาทอมอวินัยเราบอกเปรตดำเมียนแบบเพียดเลยนะจึงก็เมียนตั้งจิตเมียนชันเตะเมียนเตะนั่นคือโยลปรวมท่าเราจะแบบเปรตปรนติมันนาทโอวินัยเราบอกเปรตสมาสามคนได้บังสำได้มาอย่างไม่สังเกตอย่างนี้เครียดตีมวยตีปีตีใบตีบัวนั่นคือแบบเปรตวัดปฏิบัติเราแต่บัดอย่างนั้นสังกัจจเนียนั่นคือพระอรหันต์อย่างไรบัดสังกัจจเนียอย่างนั้นคือจุดลองตีมวยตีปีตีใบมาหายก็ตัดตัวพระพุทธวจนะเราบอกพระดำเนียนเพียรนั่นคือประพฤติปฏิบัติตามหนึ่งมันเมียนกาแก่แปรนอทโววินัยเราบอกพระดำเนียนเพียรเลยนั่นคือทางกาย
อนุรักษ์ในยมคือในยมเรศานเอาพุทธวจนะนี่คือโดยทั้งหาตัดเทระเวียนไอ้มาเตเดียนเอาในกายเซนเซนจีท่าจีท่าจีอัลจีไอจีดามยังเตอให้คณะอภัยกรีมหาวิเชียนก็เชี่ยคณะมวยได้แต่เมียนกามเมียนหาธาทำไมนึกหาธรรมเมียนเจ็ดตุลุ่มตุลีคือตัวนั้นตัวนั้นมาเตคือมาเตกายยอดเซนเซนอย่างปีมาเตเซนเซนยังจึงเท้าก็ตัวนกากาเกิดกาสัมได้อย่างปีนิกายเซนเซนก็บันดังเกียร์ได้ขณะบันดังเกียร์มันเมียนกาสังไซจมพัวนิกายเซนเซนได้โจมเอาก็ตัวรวมต่างออกนะก็ตัวรวมฮะเป็นนิกายอภัยกรีนึงไอ้กันประมาณพุทธศตวรรษที่นาทีดับปีดับพุทธศตวรรษที่ดับประมาณปีนกนงสมัยนึงประโหดเมาหนึ่งกันนะไอ้ขันกรอยก็คือเมียนชราหนิกายที่นะเมียนโฮจอมปีเดียนนึงไอ้ได้เดียนนึงไอ้คือเมียนนิกายมุ้ยคือขนมนิกายได้แปลบาดฟอร์มเดียสาวนั่นคือกฎเมียไปชนเมียอยู่แนวนึงคือเมียนิกายมุ้ยคือโจมาบัวผลล้อมนั่งไอ้นะบัวผลล้อมให้เมียกายเซนที่ก็ประพฤติแนวปฏิบัติพอวินัยนั่งคือตนซ้อยตอนสมัยอภัยกรีนั่งคือใจจริงๆมหาวิเฮียนั่งคือกรมนั่งคือสมโจมาสมรักนะสนักอาศัยนกนองอภัยกรีนั่งไอ้สำนักอภัยกรีนั่งก็ตัวเปลี่ยนเปลี่ยนประดาวระบบนิกายนั่งก็ประพฤติปฏิบัติตามนโยบรวมตามเอาอยู่รวมในจมูกนี้ตามจึงเท่าก็พอวินัยเราบอกประสมาสามพุทธนำสำนักอภัยกรีนมโนบงคืออดอดทำมโนบงคือตั้งแต่ปีประมาทเตสะนี่คือมันเซาเธอคอเธอทอไอวินัยประมาณได้พระโลกคือเจียประอาเรียบุกโกลได้เนี่ยโลกตั้งนกนงพอวินัยได้ปัณณกรันตาเจียเราบานบำบายจริงเราบานคณะสังมหาวิเชียนนี่คือนิรเตจริงคณะนิรเตจริงเป็นหนึ่งติคณะปัญญาโกนซาโลกังกรอยเมาจมนอนกังกรอยกังกรอยเมาเนี่ยแต่ตัวนึกกาโยลเคยกาปปฤตวัติปัตนกนองในกายเซนถึงกระโจมนกนองอภัยกรีนึงก็ตัวรวมขณีเมียนชันเจ้าไอปปฤตจึงบ้านกันในใจนะอนุโลมจึงตัวก็เมียนกาเพื่อออยศาสนานึงคืออันทอยนึงคือคณะนองอภัยกรีนึงนะจำได้มหาวิเฮคืออดเลยได้สมาสัมพุทธัยไม่คือประพฤติปฏิบัติตามอย่างหนึ่งเองไอ้รวบรวมคนนี้คือประพฤติปฏิบัติเชิงเต๋ออาธานิกายมวยเต๋อไอ้มันเป็นเจ็ดจมวยนั่งอภัยกรีก็มันออยพวกติดโคสังในนกนกอภัยกรีนี่คือโจเพื่อกรรมเพื่อไอ้จมวยไอ้ตัวเกียจัดหายเกียอะไรเกียเชิงเต๋อนะนะแล้วแฮนเชิงเต๋อก็จัดเชียนิกายเมียนิกายปีตั้งปีหนึ่งม้ากันนะตั้งปีหนึ่งม้าคือนิกายนกนกาประพฤติวัติปฏิบัติจำในมนุษย์นี่คือเซนคือโดยใบจริงจริงในกายประกาศติดเทกายโยลรวมนั่นคือมันโดยขณีกายโยลเคยนี่มันโดยขณีจึงเท่ากับใจขณีประพฤติปฏิบัติตามกาติดเทระบบครูนเรียงเรียงครูนจึงได้ตามกาละตามเอซาสมัยท้าสมัยนี้คือมันเสวยประมาณเท่กันลองเตยศาสนากันลองโดยชราคือไอจำใบประพฤติพอวินัยเราบอกเปรียดดำเนินเพียรนั่นคืออันล้อมตามสมัยตามกาลเทศะจึงเตยนี่พวกได้กายโยนจึงเตยก็เบียนการประพฤติรวมนี้ก็นอนประพฤติเกี่ยวพวกขณะเซนจึงเตยนี่นั่นคือในกายสำหรับในกายได้เนี่ยได้ประพฤติปฏิบัตินั่นคือมองกันปีการติดเทวเซนข้อหัมปีในกายนักนองพุทธวจนะเราบอกเปรียดดำเนินเพียรคือที่ในกายขนองพุทธวจนะนั่นคือในกายบันดาลเปลี่ยนเปลี่ยนประดาวระบบพระสมาสัมพุทธจัดจิตเยี่ยกรมให้จำในในกายทางมนุษย์อย่างนี้คือจัดเยี่ยกรมเยี่ยกรมนึกมองปีกายติดเทหนึ่งกายโยนนั่นคือมันเตาขณีนะมันเตาขณีใบจริงจริงในกายเซนในนายโยนสลับขณีตามแบบนี้เท่าก็ปฏิบัติตามขณีตามแบบนี้เตยกันนะจึงคือจิตแม่ต่อยใบจริงจริงในกายโดยติดเทกายโยนนั่นเองกันนะจึงยำกระสมจะรวมอัตนาทางในกายอาเมียนประมาณปันนึงให้สมประเทศดังครูแซมยันทีครูทอมแบนนันตาเต้กันนะทุกคณะทุกคนการบทในบ้านเดียวรวมเราในครั้งยันหน่อยนี่นะลูกครูแอนเจโนไว้เนี่ยปัจจัยประกอบต่อติดเจตากาใบในกายนั้นลมแอคทีเกาจอกซาวหรือก็จิกาเพื่อออยปศาสนาเมียนกาอับอ่อน
อติโพลยังไม่ได้เต้ลงใจก็น่าคือจำในนิกายเทรเวียดเยอะคือมันพอวินัยระบบพระดำเนียนแบบเพียรนี่คือมันเมียนกาตอนสาวเลยศาสนาระบบพระสมัยสัมพุทธสมัยมาอย่างไม่นกนางสังกายนิยติมวยตีปีตีใบมาอย่างไม่คือสับไงอัตกถาจมวยนั่งประตรายอยู่ดอกคือเมียนเรากรุบกรันคือมันปานตอนสาวเต้าเตกนาพอวินัยระบบพระดำเนียนเพียงเราบริสุทธิ์โดยดามกนากรุบกรันบริสุทธิ์โดยดามเราเมียนสัลเมียนสมาธิเมียนปัญญาเมียนประวินัยเมียนประโซดนึงพระอภิธรรมนึงกรุปกรณ์จังอ้อเตียงไตรวิฎกเตียงอัตกถาน่ะคือศาสนาระบบพระสัมมาสัมพุทธคือมันทอยแต่เด็กปันได้สำหรับเนี่ยในแบบปฏิบัติเนี่ยทอยแต่ก็น่ะน่ะสำหรับที่คงไอ้ยึดโยกุฎบริษัทจีดามนึกมันเท่าบานศึกษาจึงเต๋อก็อ่างทศสมัยกาลนี้จึงเต๋อก็อ่อยนำอ่อยเนี่ยประพฤติปฏิบัตินั้นคือตนซอยจ่อปันได้ศาสนาปัตรัยวิฎกวินัยพระสวดพระอภิธรรมระบบพระดำเนียนพระสัมเดย์มาอย่างไม่คือเนื้อบริสุทธิ์โดยดังขณะมันอ่อนถอยต่อได้ศาสนาระบบพระองค์ขณะอภิกรณ์จารย์หลวงเจ้าลูกครูทำให้นนโจลหมอกให้ขยมขณะมาจังประตอในขนมสมนูนังตะได้เต้าปลัวยังในเยี่ยมปีกาเฮาโจในนิกายเซนเซ่หมอกการก่อสรีลังกาให้เมียนโยมเนี่ยสู้นี่ก็สู้ได้ถ้าจำบัดเมนิกายปีใบไอ้ตัวไอ้จังโยมจำสะดับนักน้องกาซันตันเดียหนึ่งเต้าโยมหนึ่งสไปยนในสมนูจำลายหรือเปล่าสมนูในโยมนั่งไอ้บานได้ครูนไอ้แต่ต้องนังกาใบเตจีนิกายเซิงเซิงหายจีกาบัญชีนักกาใบบักนี้หายจีกาบัญชีนักกาเมียนตะเทยลมันตรึกเนี่ยคละนักน้องจุ่มหน่อยทอในคละหรือเปล่าปวดศาสนาเชิงจุ่มปัวลูกครูจีเนสไรเชียวแต่ตองตัวหนึ่งปวดศาสนาปวดศาสนาได้ชราหมอนุจุ่มปัวกาใบเจนนิกายเซนเซนี่ที่ปกปั้มยังสั่นนิกายพิสัพดากรองเต้คือแต่ตองเตียงปศังกาประบัติยังหรือเปล่าปศังให้นังกาอุปธรรมหรือเปล่าเนียนโยมจะปวดศาสนาต่างไรจมพวกการใบเนี่ยในประเทศอินเดียตั้งปีสังเกตยานีตีปีมาแต่ลูกครูสังเกตเคยปฏิกิริยาโดยได้ให้นิกายน่าเดมินอติปุลครั้งได้เพื่อเอาปีพบโลกถึงมูจิปิเซคือกาสไรลังกาได้ยื่นเตาในใจนะนิกายได้โจลมอกาสไรลังกานั้นแต่จีนิกายบานมอกปีอันปีนิกายนามุยนักน้องเป็นได้ตุ่มบงการใบบักเนี่ยตุ่มบงตั้งปียังสาใบบักจังที่ยอดเลยจะการยุลมันเติร์กเนี่ยนั่งตั้งปีตุติยาสังเกตยานีมาตาในกายน่าได้เนื้อมีนอติปุระหดเจียอติปุระมกขสไรนังกาให้บรรซาตกเนื้อนิกายเซนมาได้ไปบ้านนะครับก็น่าสมอวกุลน่าสมรัฐบาลกรมสมเด็จพระสังฆราชทุกทีก็น่าฝ่ายกุมคุณจะประองประเทศสมาคมประองอนุประเทศกระทายกุมประองครูกัมพีระพิจารณากระทายกุมคุณจะประองครูแสงจันทีให้หนึ่งกระทายกุมคุณจะกระประองให้หนึ่งองค์พระองค์ดังอ้อจิตติกรุปรปานชมพูกาใบบะในกายโดยประองครูบานเลือกลางจบเตะเติงจีมวยหนึ่งปีในกายหนึ่งรู้ใจที่ธรรมดาพุทธศาสนาบานใบนิกายตั้งปีพระสมาสัมพุทธองค์บริณเปลี่ยนตึกบานปมปลขายได้สารเรื่องโทนวินัยคละหนึ่งจีดมบุกดักดอมได้ปราณาปิโคได้กุญจาวงโอนบานดังสระพระหุ่นมาดอพุทธศาสนาวัดปีเรยนั่งคือได้ขนมพุทธศักราชปีเรยนั่งก็ใบนิกายคละติดติดเราหดมาดอกเคยมาคือสมัยประวัติศาสตร์พุทธศาสนาทางเทศน์เรียกกบาลสกิณีติใบปันแต่กรมนิกายมูทิตได้ชีมหาสังเกตนั้นก็เกี่ยมเป็นครีจรันทายหายก็ไปจุ่มขณีตบังการจินิกายทมในอันดีลันตีได้ชีมหาสังเกตนิกายจังยืนศึกษาเมื่อในครั้งสมัยกาลประวัติอาเศร้าในโลกบาลพุทธกาลสุดสายพุทธศาสนานั้น
คือมีการบรรจุสัมมาทูตเตเตียงประมุขสายในกรงสัมมาทูตมุ้ยนั้นมีปฏิระมุ้ยอ่องได้ประเดี๋ยวทายโยในกะธรรมรักตะโลกจิจุนจิตกระไรแต่เตเตสอบสายปศสนานั้นในนั้นดับบอลนันเดียกันจึงตัวใบจิจุนจิตกระไรได้ยังหายโยในกะแต่จิจุนจิตกระไรนั้นเหมือนมีในท่าสอบสายจะดรอทบอกกระไรปีโบราณได้ปนใจผู้ใกล้ได้เติร์ดเฟอร์ตำนานเชิงเมื่อกำปีดับบอลเซนเซนตุรุนเออขางเชื่องในประเทศนี้ให้ตามในยังศึกษามาเด็กชมกันนะปินต์ปิจารณาเรื่องประสมาสามพุทธก็คืนปองตัวตัดดอสตึงมุ้ยได้รงจำประกบันปันได้คืนปองตรงสับสายพุทธศาสนาตัวหัวได้ใดหนึ่งติดติคืออย่างฉันประพุทธองค์ตัดสับสายพุทธศาสนาดอดแอนกุโรปปณิมิตรเป็นมุ่ยได้พระองค์ยังตัวประมาทกับบันไดจงกัดตึงดังใบทงทงได้ในดับบอลเพียงกันเชียงในประเทศอินเดียนั้นยังยังเคยนับประสมาสามพุทธในพระองค์กุ้งนั้นส่งใบแต่ตะกะเสลานั้นกับพระองค์ได้มุ่งกับดอนได้ก็ไม่ได้คืนแต่เด็กน้องมหาจุนบอดอับผมไว้นั่งแดนกัมพูเชียกับกัมพูเชียนั้นก็ได้คืนในมุ่งพระองค์เตยแต่มหากบันนั้นก็เหมือนเคยพระสมาสัมปุตยังแต่ใดปรุมหากบันนั้นจิตชั่วระบบแต่มวยเตะดิฉันได้เนื้อดำบอลพิการจึงนั้นเนี่ยได้รู้เนื้อพิจารณ์คือจิตจนจิตอารยันได้รู้เนื้อคือจิตผู้ระบบอารยันได้สับง่ายยังอาจจะให้แต่ผู้อารยันนั้นคือจิตผู้อิรังได้จิตจนจิตดำโบจิตมูลผู้อิรังนะดับโบรองมีโปรส่งไปประมหากับบันโลกคือจีจุนจิตอีรองเลยขณะมหากับบันไปปรุงเมียนซาตะกะขนมใบดอกไปเจียตาแต่ประสมาสัมพุทธปองจุกอลบางฮันมหากับบันนั่งโลกเมียนจมอสรุยโลกเรียงปูสัมบอลซอปรุงมหากับบันโลกคือจีจุนจิตอีรองให้ประเนียงเคม่าได้เติร์จีอาเกมเฮไซในประบาดตุ้มิสาเนียงได้มาตรอดได้มาตรอดก็คือจีผู้อารยันได้ก็จีผู้ดมโอระบบผู้จุนจิตอีรังได้ประเด็นเขมาให้ประเด็นอันเอาจีได้จีไม่ใส่ระบบประมาทกับบันโลกก็คือจีจุนจิตอีรังได้ในหนึ่งมาตรอดให้เตรียมการจมูกประมาทกับบันให้บันในใจยังปีสักในตะกะเซลาได้บานเชิงบุเชิงบุขนมสมัยเปรียสมาสัมปุตประเด็นปีเฮียนุจังปิตะกะสลามก็คือจีจุนจิตอิรังได้จังดูในดับบอลเพียงเชิงระบบประเทศเดนได้ช้างคือมีปุจุนจิตกระจรุนเลยให้ปุจุนจิตอิรังรุนเลยปัญญาไว้ได้สำคัญของพอดนั้นคือขนมเกลียมปีสังเกตยันติใบประโยชน์กะมหาเทระโยนกะรักนะรักตะมหาไทยโลกจีจุนจิตกระจรุนบานดับสับสายจังปุจสระมีการสับสายตัวใดใดเพียงเชิงในประเทศเดนได้ช้างตัวดำมีคางปีหยอบคนจ้าลือกันนะจะมาให้เตือนพอลือลืออะไรมากรุงเชียงปีกรุงเชียงได้ขึ้นกันนะสู้น้องเมาปีกรุงกันนะแล้วนี่นึกใครกับพอดในคางส่งเกยเชยในคางตันนี้อย่างนี้ให้ยมนาบินวันเปิดไวไฟคือเปิดตัวสับธรรมดาเชียงยมนาเกรงท่าสับตัวอัดบานนั่นนะเตือนพออะไรเตือนบานนี่กันนะเนี่ยประตูตัดเตือนนะประตูตัดเตือนจังพุทธศาสนาเทระเวทในตะบานสับสายตื้อนั่นคือมนุษย์บ่นนั่นคือทูอินัยนั่นบานสับสายตื้อดับบอลพิการจึงยังจะตามระยะในสายตาสาววันได้มีเรื่องมุ่ยได้ยังตรึงพิจารณาในปีได้พุทธศาสนาไปเทระเวทตะบานนี้ตื้อตื้อหึงตะบงแกจับตกในกายนั่นใจจริงจีปีในกายเด็กน้องดับบอลลูกการสมัยนั่นก็เอาชุมตะแตะกันในกายนั่นอุตระในกายได้กี่เปล่าเตียนก็น่ะเบียตาเตะขณะในกายมีในกายปุ่นเพียงกังตะบงในกายในปุ่นเพียงกังตะบงหาดอุตระในกายกี่เอาชุมทันในกายปุ่นเพียงกังจึงจังเลยทั้งไงสัปดาห์ปุ่นมุ่งยังน่ะปานในเย่จบแต่เติร์นกรมมหาสังกิกะจังกรมมหาสังกิกะโลกนอมนี้ใบตะเพียงกังจึงได้มาดองโลกดำรังตื้อตื้อดำบอลเพียงกังจึงจังดำรังตื้อตะเพียงกังจึงทื่อไอเบียนสัดมุ่ยដែលលោកបានទទួលស្គាល់ពុទ្ធសាសនាហើយលោកស្រឡាញ់ដែលលោកជាជនជាតិក្រិចដែលលោកបន្តពុទ្ធសាសនាពីសម័យស្ដេចអសោកមកដែរស្ដេចអសោកមកដែរគ
คือได้มีพระจีนั้นเป็นเนียมทับประบาดกานิสกะโลกมีริจวงชมุกุสานะกุสานะปนนั้นโลกปนโตริจวงระบอโลกนั้นกาปิดาเมาคือได้นั้นในดับบอลนกเกตุคาได้ครองบุญไอกระซากับนตราระบอชันก็หายุเชยยุเชยให้จังวิตรบาลปนโตมาตั้งอันปีได้ชมุกุชุลกัดวิเศษยังก็ให้กัดวิเศษที่มวยกัดวิเศษที่มวยปนโตปนโตมาคือปู่นักบาลที่จอมบันดังปูนดีนั่งจอกขังบงจนเมาเมาเราหดมาดอปูนั่งบานบอติตังในทอมมพอดในนึงอาการิสถานในนึงอาการิสถานบอติตังพอดในอาการิสถานฉันบานบังการจิปูสไลกุสานะเลยได้เมียนบันโตเราหดเราสไลกุการิสกะเนี่ยฉันสไลกันิสกะนี้คนจับบันดังให้ทับอิมุนยังไปนิกายนึงดีนึงผมไปนิกายเหมือนจังแต่ยังนาดีเราปีผมไปนิกายด้วยนะจังในกระดองเป็นน้องปุตตะสนาวิมีนจำรองจำระได้ผมใบนิกายนี้ได้ไปตื้อขันจึงนึงเทวอัยปเทระมาองในกระดองนิกายนึงมีนปณิยมธาปารสวะปเทระปณิยมปารสวะนั่นคือจะได้บรรยุทูปิเศษก็คืออภิธรรมดอลสไลกันในสกะจังกบาลในน้อมอัยปริจีในโลกเทวกาสังเกตในติบุญสังเกตในที่บุญบรรทออภิสังเกตในที่ใบระบสไลจะเศร้าแต่รอบท่าจีจะตดท่าสังเกตอย่างนี้จังในกระดองเป็นนุคือปารสวะโลกแปนมีนบ่มนองทารุกรวมในกายเตียงบ่มใบนึกไอโจเตอร์จีในกายแต่มุ้ยมันเอาเมียนกาใบบักนี้ตั้งอภิมหาสังเกตมอหนึ่งจังในเป็นนั้นปารสวะโลกแปนปัญญาปัญญูเตอร์เพื่อไอสไลกันในสกะนึกรีบจำปฐระแต่ทมประมาณจะปรามรอยอ่องปรามรอยอ่องก็ได้ปรามรอยอ่องเดทระทมนั้นยังเด็กน้องไปนึกโลกกับบ้านเพื่อสังเกตยินดีบุญได้สังเกตยินดีนั้นคือเด็กน้องไอกระซาคลาบบ้านแต่เซธาคือเพื่อเด็กน้องอารามชมกุลเดวันเด็กอากาศมีเด็กไอที่กรงกาศมีปนเด็กไอกระซามุทิตแต่เซธาเด็กน้องสโลกจีลอนเทินเด็กชอบไปปัญจับรูปปัญจักก็เนื้อเดียกันเชื่องได้เตียนปัญจักก็เนื้อเดียกันเชื่องได้เชื่อมกับน้ำบนเฮียนทานเนื้อดมบอลนาปุตประกอบได้ได้ซาไอกระซาปีสมัยโบราณนั้นดูเสียจบแต่ตั้งปีทำมวยเนื้อกัสมีมวยที่ทานเนื้อปัญจักปั้นมากันนัดกันแน่จิตุสนาตัวนั้นกันนะแต่ไอเนื้อกัสมีได้จระปีโปรสไดนั้นคือโลกเมียนติกรงเนื้ออากาศในสถานยังบนเนื้อติกรงอากาศในสถานวัดวันเพื่อสังเกตยานีเนื้อกัสมีอันนั้นอาจารย์จังนั้นก็ต้องเปย์สังเกตุนี้นั่นเองเปรอะภาษาไอจีสังเกตุนี้คือเปรอะภาษาสังสกฤตได้ภาษาสังกฤตคือจีภาษาเวทได้เติร์กบาลชื่อเรื่องได้ปุ่มเปรียมปีโบราณเมื่อได้ในครั้งกับปีเวทนั่นก็เกี่ยวกับพงศ์นิยมในกระนองตึกได้ยินดีได้จังก็จับนามชื่อเรื่องเยอะภาษาเวทนั่นได้จีภาษาสังสกฤตนั่นคือจีภาษาสำรับเพื่อสังเกตยานิติบุญได้รับการสังเกตยานิติบุญระบบพุทธศาสนามุ้ยในดับมอนเพียงการเชื่องหนึ่งได้เมียนปารสวะนั่งโลกุจินาดักนอมในกระดองปีเด็บตีงตัวในกลุ่มปีปัตไตรปดต่างอ้อยตืบปัทเทระต่างอ้อยนั่งจับดามจานในกลุ่มปีอัตตะกะธาไปนี่ไปจับดามมีอัตตะกะธาอย่างเตี้ยนั่งปีนั่งมีอัตตะกะธาได้อัตตะกะธานั่งจะเอาชมุทาอุปเทศะอุปเทศะนั่นคืออัตตกถาปัญญูตะเลอประสูตรให้เมียนวิริยะวิเพียสะอัตตกถานั่นคือปัญญูตะเลอวินัยใบดอกเมียนอภิธรรมวิเพียสะอัตตกถานั่นเมียนการปัญญูตะเลอกัมปีปนอภิธรรมยังคือเมียนอัตตกถาโดยยืนจังขณะเมียนอัตตกถาได้ปัญอัตตกถานั่นก็สสัยจีภาษาสันสกฤตเมียนปัตไตรดอกสันสกฤตเมียนอัตตกถาสันสกฤตได้อุปธรรมโดยดักกะในสกะในไอในโลกจีเนี่ยอุปธรรมธรรมในขนมเรื่องนั้นในเปในเนี่ยในจูดใส่ขบุญในกัมปีไปปรุงเมียนเนี่ยชลีปิสาในยื่นในใจหายตาปารกุในสังสกฤตเนี่ยไปเลียในเตยในกัมปีปารกุนั้นคือเธอลูกจุ่มเลี้ยงขนมกาไตนิปุนกาโคลงนั้นเมียนชมุทะอสวะกุศะอสวะโกสะนั้นโ
ลกคือจะเนี่ยสกสเกตเนี่ยสกสเกตได้ปนในนักดนตรีฟื้นสังเครียมตัวสักกันในสกัดไปเยอะตัวดำไปไอ้โลกฟื้นจีเนี่ยปลายมวยโปรเมียนจำเนียงขนมปิซาสันจะกระจบหรอจังกับปีถึงอ่อนเด็กปีได้ฟื้นสังเกตเลียนนั่นคือเอาอัศวะกุศลนั่นคือจะเนี่ยตัวเซจีปิซาสันจะกระจบหนึ่งก็น่ะคือจะเนี่ยเราไปเหมือนเนี่ยในขนมสมัยสังเกตในติบูนั่นได้มีมวยทางอัศวะกุศลนั่นยังอาสวะโคสะนั่งกลายของปิยตะกะท้าลูกบานกอดบานตะเซนกับปีบุญเตียดกันนะกับปีบุญเตียดกับปีบุญเตียดได้มีชุมนภพตะจารัตได้มีชุมนตะสาวนันตะระนันกาวิยะวัตจารัตจำได้ยังปีจารัตระบบประพุทธไอสาวนตะระนันตะกาวิยะนั่งคือการได้เดซีอัมปีกาโจโจนี่นั้นให้นั่งอาสาวกาวตินแต่สาวกาวเตียนได้มีใบพี่ได้ยังเหมือนอากับปงเรียนเมื่อร้องไงยังไงสาวกาวเตียนได้เสียจะสั่งสกัดต้องมีใบพี่หล่อหล่อนะเชียงเหมือนอาจังดังประวัติเรื่องราวก็สับไงนี่กับปงแต่เรียนกับปีอาสาวกาวเตียนได้บ้านได้เสียได้อาสวกุศลนี่เองจังกับปีถึงอ๋อคือทางบ้านได้เสียได้เตียงมีกับแผ่นเตียงสปอนนั่งไม่ไปจอกขนมสตอมุ้ยในดัมบันพิการเชื่องในประเทศเดียกเลยอัมพีสังเกตเนี่ยปนแต่จะรักจีประชาสังกัดนั่นคือในกายได้ประพฤติทมในกายได้ประพฤติทมในน้องสมัยนึกการท้าสระวะวัสตะวตินมีในท่าประชาบาลีนั่นท่าสับปะตะเวตกะเวียดนั่นเนี่ยสับปะตะกะเวียดนั่นมีในตอนเนี้ยปูนังอัดตังพุ่งในกายนั่นได้ชมูท่าสระวะวัสตะตินนั่นจีนิกายสัพพติกะเวียดนึงบาลีจะสัพพติกะเวียดนึงจังในกรงเรือนึงไอ้ได้ยังบานเคยจะในดับบอลนั่นดีขังจึงนั้นขนมสมัยนั้นตระบานก่อสร้างพระพุทธรูปจิตรเอิญในอาการนิสทานก็มีพระพุทธรูปนั้นไปสตกระจายไปกระจายพระพุทธรูปทมให้ได้พระพุทธรูปทมยังเกยบมพอดได้ละใบนั่นเลยปีพบโลกนั้นตระบานกมติดักกรอบไปได้กรมโลกโอสมาบินาดันนะโอสมาบินาดันโลกบางกมตินั่นคือชีพพุทธรูปได้สร้างสมัยสไตรกะดิสกะยักษ์บ้านในกรงวัดสัพพุทธศาสนาเกลือกลางดำเย็นสไตรกะดิสกะนั่นเต้ได้คือจินเนะรักนึกรักคืนน้องกาก่อสร้างพระพุทธรูปนั่นมุนเกย์อย่างนั้นเต้นะกระดาษนึกคืนสร้างพุทธรูปนั่นมุนเกย์ให้เมียนพระพุทธรูปมวยนั่นเรียบรับจิตใจจะเติบโตนั่งไรชนะบอดไอ้นั่งมีนสมบูรณ์พอดนั่งดับบอลเพียกันเชื่อนั่งช่างในกระดองปีนั่งกับปีสังสกัดตรบานกลายหายกับปีสังสกัดนั่งเกรย์ม้าตรบานโฮโจมาได้อาปยักรีโดยคนจะทำมันดับบอลกรานในจิตใจสมจอดในบังครูกัมพีระวิจารณ์เอาเลือกลางบังบังท่าระยะอาปยักรีกรานตีสมสมจอดอาศัยนั่งไอ้จังเต้ปัญญาได้จังโจจังโจศาสนาเต้นน้อมกับปีสังสกัดนั้นเต้ดับบอลอภิญญาได้จังยังหัวหน้าจังเลือกแล้วกับปีถึงอ่อนนั้นกับอันโจตะการกอลังกาได้จังยังมีน้ำหนักแรงไอ้ได้หายตะกับปีนั้นถ้าโจการกอลังกาได้ท้าประพุทธโคสาจ้าลูกบ้านเสด็จตกเมียนในขนมอัตตะกถาเปรียบในใบดอกชมุสมันตะปาสาติกาประพุทธโคสาจ้าลูกเลือกแล้ววันนั้นไปเด็กแกอังกุลมิลเปติกะรัตปาละกัจจิกะจิตาดามีในทักัมปีต่างหลายมีวันละใบดอกมีอังกุลมิลละใบดอกมีรัตปาละกัจจิกะมีละวะกัจจิกะมีกุลหะเมะเกะกุลหะเวสัมตระกุลหะวินิยะเวตละใบดอกเตียงอ่อนนั้นตระบานเฮาโจมกันลังกาไตทั่วเตียงอ่อนนั้นเหมือนแมนจีประพุทธวจนะเตนั้นประพุทธโคสาจ้าลูกปัจจักรุงสมอนจันนั่งก็ต้องอัตกถาสารตะปกาสนัยสังยุตตะเดกายกบาลปิเชียงจังด้วยขณีขณะกบาลปิเชียงจังด้วยขณีลูกปราบธากัมปีถึงอ่อนนั่งคือจิตสัทธามาปะเดรูปมีในตัสรดเลี้ยงนั่งประสัทธมจังยังเคยเนี่ยยังเคยพุทธศาสนาท้าโอ้บีมีนกับไปเดกายจังนั่งไปจังหน้ารีบรอดท้าวีตรไปตื้อโจการลังแกให้บีมีนกำเนิดบีเตะจังไม่ปานเธอเอ้ยนิกายจึงอ่อนนั้นมันตรสมรงค์นี้ให้ไปเจงจิปุเซงเซงกันเองจังธรรมะสมการลกรุนติจันกันนะจัดคือว่า
นึกน้องสังเกตในเลติบุญได้ประสวะประมหาประสวะลกน้อมเถิดได้ประบาทกนิชกันนั้นได้ลกจองจองปมโมนิกายจังอ๋อหายใจคณีจีทัวจีวินัยติมวยตัววิ่งหายโยสังสกัดจีกุลประกันตัวประเทศอชวาโคสะตามใบจีเนตุเซนึงแต่การสังเกตอย่างนี้นั้นลกจังรูปรวมทอมเนี่ยนั่งลกย่อไว้เว้นย่อประพุทธวจนะประตรายบิดาเตียงอ้อตามสังเกตเนี่ยใบกรีหรือก็ประตรายบิดาได้ลกรูเลิกลางบังมันนั่งเตาจีเลิกย่อประโซดหรือก็ประวิณในแดนเซกรอยลางดอยประเทระจำนวนกรอยในมหาสังกิกะตามกับประตูลกประมาณได้เยอะทอระบมหาสังเกตการนั่งจิตทมได้เยอะตั้งสังเกตในนั้นก็น่ะปัญญาลูกรับท่าจีสังเกตในติบุญคือมันบางประสันไปเยอะสังเกตในสมัยระบบประบาดอาสาวฟื้นในปัตตะไลบดอันนั้นคือประตรายดอกนั่งอาจเบียนเพียบสับหาไปคณีนั่งสับเบียงเยอะไงปัญญาสราบแต่ตาเปย์สังเกตในนั้นสราบแต่เจอฤทธาอวิตรคณีนั้นได้ซาได้ซาในกายเมียนผมใบในกายก็น่าได้ซาเมียนผมใบในกายจังปารสวะมหาเทระปารสวะโลกจินในกายสัพพตกะเวทอันนั้นนายเยบซาบอกเลยเดี๋ยวสู้สนามสัพพตกะเวทไอสัพพตกะเวทนั่นก็เชี่ยวโบมองไปมหาสังกิกะได้นั่นดังจังในเปรย์เยอะสังเกตนี้เยอะในกายนั่นไอจิตทมกันนะเยอะในกายนั่นจิตทมดำใบยมมาเตรียมตัวในกายนั่นเปรย์สังเกตนี้สำหรับประเทศละในลังกาหรือประเทศละกังบงลูกตัวตัวสกอตจิปตะไบชนะได้ลูกรับทางการสังเกตในทวีในสมัยระบอบผู้กังจื้อนั้นลูกรับทางเจตสัตธรรมประเดรูแต่ลูกรับทางวิจิทวพร้อมแต่ลูกมันรับทางนี้ก็จะทาทวสุดเดียงนั่งเปรียสัตธรรมเจตสัตธรรมประเดรูอะไรจุ่มนะน่ะมุดเดินตามเดทลอบานอันหนึ่งศึกษาระเบียบอะคาเดมิกในประเทศสวีเดนกาเพื่อจะรันเกณฑ์ยี่ได้แต่ตอนหนึ่งประสบให้หนึ่งอัชวาคุสะหรือก็ประเทศรัสเซนเซนเตียได้แต่ตอนหนึ่งซาวาสติเวียหรือก็ซาปอติกะเวียได้ยึงเลือกลางมาหนึ่งไฮเกตตัวสควอทาจีนิกายมุ้ยได้มีนจุ่มเลี้ยงขังพระอภิธรรมปนัยบ่าประสันบ่าเจนิกายจุ่มเลี้ยงในคังอภิธรรมดอยกีเป็นเจียในขนมการสลายเชื้อนั่นกีเป็นเจียทางนิกายนั่นคือบานมอของปีปฐมสังกีอย่างนี้ตามระยะโกนเซฟเรซาไรบอดได้ตัวจำในกุมปีมาชินนิกายนั่นใบหุ่นติดคลายมอดอลสปอตกะเวียดหรือก็ซาริสซาวัสทีเวียดนั่นจังมาจังสู่จังเป็นเจียท่านประสันบาโลกจีเนียจีเนียประอภิธรรมจีเนียศึกษาเชื่อจีเรนองพระพุทธศาสนาเจ้าเหตุไอ้บานโลกมันโยกพระพุทธศาสนามันโยกพระพุทธวจนะแต่มาลองจำแต่มาลองเหมาะทาติบ้ายเตาจีเลิกประสบเซนเซนหรือก็ประเกทาเซนเซนได้ประเทศจีเรียมจีบองระบอบโลกจีเนียอัฐาติบายเตวิงโดยจีอาชวะโคสานั่งโลกอธิบายในเลือกปีระบบนาการจุนะหรือกวัตสพันดูหรือกาชังกะได้จะเซนนีลันตีนั่งยอมอธิบายตัวเองโดยที่ทำไมก็มีได้สุภาพบทเดชาริตาระบบอาชวะโคสานั่งมาเมียนมากบาลได้ในนิจิปิสาสังสกฤตในเมียนมาโยปิสระยังกามาตาเฮ็ดไว้บานโลกมันโยปตระมันโยปปุตวัจนะดาวมันเดมน้องเฮ็ดไอ้บานโลกนอนที่อัฐาติบายประตอตัวเองก็ลบกันเยอะครูนกรมโลดนั่นคือเจจารยะเบียดจารยะเบียดมีในทางลบกันเยอะปิเตอร์บอกครูบอกโลกมันตองปีโลกเมาจังโลกอัตมีนทุกใบจะโลกเพื่อการสังเกตอย่างนี้ก็เป็นเมียนแหละกระนับไปแทนตะเพียงขังชื่องบอกโลกได้จีทุกใบจะโลกรับทะลกจีมสังเกตในตีบุญหรือรับยังสังเกตในตีมวยตีปีตีใบหรือบ่หรือมาหรือเศร้าก็ได้ปัญญาการกันยากหรือบ่โลกคือโลกการยากใบหรือบ่จารยาเบียดต่างโลกมันบานการยากตามใบแผ่นหรือบ่สังเกตอันนี้กันลองใบมาเตะนั่งกรณ์ในชุมด่าเตะกรณ์เยอะหมดชุมท่าด่าท่าเอาวิมีนหมดได้หรือก็ท่าด่าชุมนั่งได้จากชุมในกีเปอร์ให้ดับใบเอาเทเรเบียดกันทั้งโบหรือเทเรเบียดลังการตัวสกอโลกดับ
ปนังเนี่ยบ้านลูกรับแต่ลูกกินสังเกตุติบูนุให้ดำไปบ้านสู้เรื่องนั้นตัวหลังตึงลูกปึงริกเสกได้ระบบนิกายมีมุ้ยมีมีลัทธิอเมซันนั่งบ้านกันนะอาจใหญ่จังปานจังกันนะส่งใหญ่ติงติงกันนะส่งใหญ่ติงติงมหาสังเกตนิกายมหาสังเกตนิกายโลกพลัดโดโทเวนัยตามกาลติสะอันกำเนิดบ่โลกกรมโลกคือนึกน้องอุตโฮแต่แล้วหนึ่งลิสบังจีปอหนึ่งลิสบังโจตระวาสังกะจ้ะโลกสตีการลิสบังนั้นเตยติจองกบันในกายบ่โลกการลิสบังเตยจองกบันให้จองกบันนั้นคือจีไปแทนในโพติสัตว์ในยมเห็นไหมโลกมีกำเนิดจังนั่นจ้ะยังดาวเป็นในกายนั้นอัดอ้อยลิสบังโดยยื้อกันนั้นเตยลิสบังนั้นจีจองกบันเดินโดยยังสำไงอะเลี้ยสปุตโฮเลี้ยสปุตไอ้นั้นประจองกบันยังนะจังคือประซองในกรงในกายมหาสังกัดนั้นคือจองกบันให้โลกประกันถ้าประพุทธจีมาจากนั้นจีอามตะอามตะกาเคยตรงจ่าเปียดโจนเปียนนั้นกรณ์ตะจีวิธีสำไงโทรบปองได้ปองตรงมีลกตระเพียบอย่างรู้เตียงเนียมนั่งลูกทายจังลูกทายประพุทธนั้นจีอามตะในกายนั้นให้เตี้ยเตอร์นักเปรียรหันนั่งในกายนั่งการนักเปรียรหันมันวินิจฉพอลเต้ปนท้ายสาวตาบานนั่งอายวินิจฉพอลบานอันนั้นกูกำหนดในขนมในกายระบโลกนั่งจังบานอยู่โลกไปใจประพุทธอังนั่งคือจิตใบไตรกายกับหาเดมิญใบไตรกายคือบอดอธรรมกายสัมโพกกายนั่งนิรมานกายน่ะนิรมานกายมีในท่าธรรมกายนั่นคือโลกธาตุสำนักตัวเลือกกายคือโทไอสามภพกับกายนั่นคือกายปิดนะกายปิดกายปิดกายเติมไอนิรมานกายนั่นคือกายมนุษย์จังมันจีนนั่งนมัสการประมาณยินได้ยืนบานเคยหนึ่งนั่งสกมายืนในไอประสาทมุ้ยในขนมแคดบันเตมันเจสสกมกุลบารีในเลือกพนมทมนั่งยังเคยมีนเปียนมัสการประพุทธไปนิกายไปเนี่ยไอ้เมียนเนอธรรมกายเมียนเนอสัมภูกกายเมียนเนอนิรมานกายนั่นคือจีนิกายระบบตูสันนะนิกายมหาสิงห์กะนั่นได้จบจะเติมในประพุทธนั่นพระองค์เมียนสามสับประมวยข้อได้ท่าประพุทธจีมันจานั่นมันเมียนกายโยสอบจะได้มานั่นจีหลับที่นิกายนั่นนิกายกูโกลิกะนิกายกูลิกะนั่นการยกพระอภิธรรมจีปิเศษนั่นตัวยังยูจังนิกายโกกุลิกะนั้นการยกพระอภิธรรมจีวิเศษถ้าจะพูดวาจนะพูดไอ้พระเบนัยนั้นประสบตรมใต้จีออกไปสำรับบังเรียนสัตว์อายุพระอภิธรรมเต๋ยังบานิกายโกกุลิกะนั้นเรียนเยอะแต่อภิธรรมเองบาจอบจะเจอหนุ่มโซเบนัยลูกอัศวะเลยลูกท่านนั้นกรรพพุทธพระองค์เรียนจีออกไปมุ่ยดำไปไอ้ยังโยเชียนแต่การอภิธรรมเองจังในกายนั้นการยกพระอภิธรรมนั้นคือจุดหนึ่งสำคัญจังบานในกายนั้นบรรทุบรรทอยเรื่องวินัยจังโดยจะเปรย์จีโป้แล้วถ้าเปรย์จีโป้กับบ้านมันเปรย์กับบ้านในกระดองวัดกับบ้านในกระดองวัดกับบ้านชันอาหารเปย์หน้ากับบ้านชันเปย์อะไรเงี้ยกับบ้านชันเปย์ประกับบ้านชันเปย์ยกกับบ้านให้การสายวินัยอัดจำไปประกันในที่บริเรื่องวินัยนั้นกระตันประตันดำใบอายุอภิธรรมไม่จังกูกุลิกะในกายนั้นคือการยกพระอภิธรรมจิตธรรมอันนั้นในกายประเภทที่ไปอ่ะในกายเอกับโจฮาริกะได้มีในกรงกัมปีตีประบงโลกเรียบรอบผ่องในกายโลกับโจฮาริกะในการยกโลกยะโทนกตระโทนั้นมันมีสัพเพเวลาเลยไปตรมใจจิตไปยัดในการสนามเตในกายในการยืนจังในกายในมีจำในทงโดยที่เติมในกายมหาสังกิกะก็น่ะให้ในกายเวทีในกายไปยัดตะกะเวทในกายปัญญาตะกะเวทนั้นโลกการทัดตุกมันเมียนขันอายตนะขังกระยุจีนมียีมันเมียนกรรมเด็ดเพื่อสัตว์สลับขนุนบริเดมันกูสลับกรรมจีอัตตปตปัจจัยนึกอันนันตระปัจจัยดาวิแปะปัญญากสอจีปัจจัยบานตำลุอะไรอย่างแม่ในกายนี้บังเรียนปะหะปะหายขณีเตอร์นมหาสังกิกะในกายปิหุลยะหรือปิหุสุติเวทในกายนั้นถ้าประพุทธวจนะมีแต่พระเมอันนี้จังตกทางอนัตตาสัญญตานเปลี่ยนนั่งรับจับแต่จิโลกตระกลายอันปีนั่งเหม็นจิโลกตระเองอันนี้นิกายนี่การเยินจังนิกายเจตเวทนิกายเจตเวทนั่ง
ในกายนั้นตั้งเนินนมชมูเจดใดเติบเมียนชมูอย่างนี้คือตั้งล้างได้ประเทระมุ้ยประเนียมต้องมหาเทวะได้มหาเทวะได้ทลอปานสำหรับปุ๊กทลอปานสำหรับมาได้ให้โลกทะลุจิตประหารตื้อโลกทับประหารนั้นอาจเคลียร์ปิดประหารเวงให้ประหารนั้นโยสอบได้เจงตักอาศัยเจได้เต็มมหาเทวะนั้นไอ้ได้จะเนี่ยบังการด้วยในกายชมูเจติยะเวียดมหาเทวะนั้นไงนิกายมุ่ยชูมาเฮซาสกะมาเฮซาสกะนั่งเตือไปเจงประเทศเรียบสมัยกรอยนิกายนั่งการเล่าในจัดตั้งชูมาเฮนั่นเดียนั่งตั้งมุ่ยชูมาเฮยังปานเกตังนิกายนิชูทำมาเฮซาสกะนิกายนั่งมีนเลียประเวทระบบเปรียมนอนเปรียบโมลกัมปีเวทระบบเปรียมในกิจจงเกจเรียนต่อยอัฐันระเวทจบจะเดินอัฐปัสสะมนต์ท่านวิจิกาปมังกาวิจิกาสดมนต์เตอร์อัยคลังอัยรัตุนิกายนั้นจับได้อมตะเซเป็นจ่อในมนต์วิจิระบอกกูอัฐบุเบนั้นโจขนงนิกายดังเอ๋ยให้การท้าบุกโกดังมาเรียสัจบุญขนงกระดาจมูกนี้มันมีนาเตตะมันมีนปาเจ็บบอนได้ประกอบไว้อาสังกัตเทียบรมบุญให้เปรียรหันมันวันนี้อะไรอย่าพ่อมนุกรายมีปุตสนามันอายสำไรในอัปยีปานตีนิกายนั้นคือจีนิกายมเหสาสกะนิกายสัพพตเวทนี่เนี่ยได้ยังนี่ใหญ่ต่อเนี่ยได้จีนิกายเตยเพื่อสังเกตนี่ในการตื่นการเชื่อนักคนนิกายสัพพตเวทนั้นนิกายนั้นเมียนโกทัวประหะประหะขี้นึกเทระเวทมองเมียนโกทัวประหะประหะขี้นึกเทระเวทกันนะเมียนประหะประหะขี้มองได้มันโดยขี้เรื่องขันปรามมันโดยขี้เรื่องขันปรามนิกายนั้นเคยนวัตถุต่างปวงเตียงขนมอัตไตแตะไปจะบ้านอนาคตเมียนต่างใบกาเติมเมียนชูอย่างนี้จำนายเทระเวทการทำเหมือนเมียนใบบอระมัดเพราะนั้นนิกายนั้นลูกท่ากาเคยวัตถุต่างปวงเมียนเตียงอัตไตแตะไปจะบ้านอนาคตเมียนอ้อต่างกาใบใต้จำนายเทระเวทการทำเหมือนเมียนใบบอระมัดยังนิกายนี้เมียนมัตเตสำคัญใบเปรียรหันอาจเป็นนิจจารหัตตพอลบางเปรียรหันนั่นนิกายนั่นก็นั่นตีปีวัตถุเตียงปวงเมียนนึกตั้งนึกในกาบันโตขณีตีใบกาได้จัดบันโตขณีสมาบันเริ่มเป็นจิตสมาธินิกายนี้เมียนโทเตียงปวงจิรุปโทจัตตโทจัตสัมปยุตตโทจัตวปยุตตโทนึกอสังกัตโทนิกายนี้บ้านเพื่อการสังเกตยานีปลุกดาวล้างดอยประปาตกนิสกะได้ประปิศาสังกัจจิโกนี่นิกายกันนิกายมุสับวัตถวิทย์เนี่ยปิศาบาลัยที่สูรยังนิยสรับนิกายมุตีได้ไปเจนยมปีมเหสาสิกะนิดัดดัดใจหลุดรู้จีปัญหาอินเทอร์เน็ตนั่งไอ้ปวดบริษัทเราจำลูกครูทอมินนท์เจอจะหลับมาไว้ยังกับต่อปวดบริษัทบ้านสดาบอมปีนิกายเตียงลายมันยังคือลูกครูทอมินนท์บ้านเรียบร้อยผมใบนิกายได้ประดามดอยมหาสังกิกะนั่งมนเกให้เตะต้องนังกาปัญหาการนิกายนี่คือจิกายุลเซ็งคณีได้ซาการรู้นู้พองได้ปอแต่ตัวในการรุ่นนั้นคือสมัยได้เป็นสมาสามพุทธปองตรงเนื้อกงไปจนในหายปองตรงประเด็นเปลี่ยนเตือนนึงเปรอะที่เขาสร้างกรุปปองแต่งอ้อในขนมสมัยนู้นเหมือนแบนหมกควาลหมกโบจีประสาปองนั้นแบนกรุปอะไรกรุปปองเต้ให้มวยเตี้ยนั้นคือการรุ่นนั้นนั้นก็มีการปองครั้งนั้นเหมือนได้เคยมันได้บรรจุประสมาสัมปตตอลพองตอนใดเราครูมาฮะแต่ตอนนักไล่นั่งยืนใหญ่เนียนเตยเจ้าตาขยมกันนะเลิกสดับเมาปีกาใบหนิกายไอ้ลมแจ๊กก็เลิกลาปีกาโยต่อต่อคณียโยโดยคณีได้เราครูทอมินอนบรรจุมาเวงให้แต่ตอนนักลองหนิกายเรื่องนั่งปันใดบัตรครูมาฮะตัวเป็นยังเหมือนตรงตะสัวโลกเราบัตรได้สดับบัตรบ้านลูกครูมหันสู่ลูกครูมหันที่ลูกครูทอมมินนสมระปีใบมนุษย์เนี่ยผู้ระรวงติตาประสมาสามพุทธปองทรอบสมได้นั้นโดยเชื่อในขนมเทียตุสังยุตในปีสังยุตันไกปองสมได้ปีศาสตร์โลกประอุคเนียได้สาธิตจอกสมรองคเนียได้สาธิตเทียนั้นคือแต่ตรงเตือนองค์ปานิสัยได้บานสมสามเมา
chẳng đôi chân này cài để lô cát là nè nè để lô cát là tệ tồn tôi nâng rương chỗ này rương bạc đi bạc tam cái nâng hai rồi hốt đó là ca bạc đi bạc tệ tam cừu ở cha này miền chùm nguồn thông nâng hai rồi hốt đó miền viết tệ lá tha bệ hà rà hân hay lô ai tờ lọc từ chỉ mình bệ hà rà hân với cả vì nế cha mẹ phao từ với những ta tu sân nạn để cài vô cho liền chẳng xâm rạp nè riêng thua nè sắc xa chứ đâu chứ đáng ai cả miền bàn dân bạch này xong rùm hà nì môn chô rùm mình tích này này cái này cái nhóm này toàn chú bà xâm đua bằng cái này cái này xua tha ta ca lang này cùng nất rồi bỏ nè sắc xa rồi chứ đâu chia bà thê ra đại lộ riêng rồi hốt đó tôi xây cùng phí bụt ở sạch nà chị ạ thật thà chị ấy nâng ta lúc ai miền chật nâng từ chìa lẹ băng được khó vì này bàn đôi mặt đạch thân ạ để lúc kết thà để lúc sạch xa trả ơn tới khăn ông bụt ở vạch nà từ chìa ca dôl từ khăn ông thua vì này nâng đôi chìa bàn xâm ra chị bè rõ hành hay ai kết thà miền ca vì này nâng ở hạt tập khó vì bàn nâng ta tại khả năng chất vì vua tư ca sân xong bỏ lô ca tà ca trâu nhiều bỏ lô nó sân xong rồi biết mấy khách nó không khả năng chất nó bàn tờ chìa vô tình trạng bình bản cái này cứ nhau nói xong một cả mà đang tiết về chùm phua em bất cứ lúc ọt sạc xa bàn chơi chơi đấy lúc còn đã được xe em đôi chìa lúc rút thơm bình đơn mà vật miền xa bánh bình những cực còn để xe tam cử ở cha đó thì cài sập vào tất cả những cứ còn để thực ra mà tam cử ở cha mà hai diện những cứ tam mật tệ tam ca vô là bỏ cử ở cha nâng tới có về để vừa sang cái dần diện những có xe mình bàn vuốt nâu krong bật tai bị đọc đại chi rồi Phật thầu vajana để sang cái dần diện còn đó máu bay kriền luôn chi chỉ thông mình á, cái lô con này đặt cho mô thật sang cái dân này nơi Phật Thầu Vá Trần Nạn chứ bằng đấy lô quan sơ xê ta mật tế rồi bỏ cha rồi bỏ đủ lúa rồi bỏ luôn ấy như riêng riêng luôn cái này hệ cha rồi bỏ luôn ấy như riêng riêng luôn những cái mình ban sạc xa ở chơi chơi nó không bật tay về đó chơi thật kích chơi đó ta mật tế hà ta ta nó mật tế nữa anh ta nói mà tệ rồi bọc luôn ai những cài vô rồi bọc luôn ai những cái mình ban sạc xa tam lòng đạo bạch trá bạm bạc trà diện những cái mình ban tam lòng đạo bạch trá thì nè mình ban tam lòng đạo bạch trá đôi nông sầm nặc này thề là việt rồi bọc dương đấy cứ còn đây sạc xa hay vô khơi rồi bọc luôn ai hay cái bản nhát là cài vô khơi rồi bọc luôn ai nữa bản nhát là cài vô khơi rồi bọc luôn ai những cái bạm đôi con sá to này hay con sá những cái vô cài vô rồi bọc bạch trá nữa nè mình ban vô nó ai về đọc vì nơi dịch thông nói vô cài vô rồi bỏ cha nó còn tạm nghĩa là sơ sê nó bật ra sơ sê nó hay là sê nó thô nó còn năng thang mà hai diện nữa nè thang mà hai diện nó còn vô nấu biết rồi bỏ cha nó sơ sê cha tục nè những cái lúc ọt ban sạch xa ở chơi chơi đam cầm nát mà ông đi bật ra về đọc cứ ọt ban sạch xa chứ thế sạch xa rồi lại tạm cầm nát rồi bỏ cha riêng riêng luôn hay còn để xa nó cũng nứt rồi bỏ cha nứng hay sơ sê tam việc ăn theo tùy bay việc bình vô rồi bỏ cha nứng cái này cứ mình bàn sạch xa một tí bắt trai bị đọc nhưng cứ ở chơi chơi tam ở cả thai ở chơi chơi nóng đôi chút theo viết cứ ăn bàn đấy cái này chính cứ lúc sơ sê chúng nó nằm ở miền đi cài sơ sê nhưng anh cái này khó không tí theo viết rồi bỏ dương cái này sát thuốc cái này ao bốc con chỉ đan lồng cha chấm phu cà phần vô làng tiện tông từ nâng rừng cà sốt xì tò mò nâng cà vô rồi bỏ bờ thề ra chẳng nô nhom cái này mà phim nung cột lo bàn riêng đây tiện tông nâng cà bìp thiệp cài tiền lại nâng hay miền bìp thiệp tiền rừng trước đây nâng trai đây là đồ tham nên man lực chỉ cô hay xong bây giờ bị khăn nặng chết giờ bị cà cà lại nâng cà lột từ với những con miền
นิกายคลาสนั่งโยบเซิงเซิงคณิตเตอร์เซิงเซิงคณิตจารนะคุณยมกันนั้นมันอธิบายที่สมเชิงหลวงครูทอมเมียนนั่งเป็นต่อแต่ตรงตัวนั่งนิกายเซิงเซิงไปนั่งหลวงครูบานที่พร้อมมาต่อผมไปนิกายคือมหาสังกิกะโกโกลิกะโลกับเอกับจูฮาริกะปัญญาติเวียจักรหุสตติเวียบูฮุสตติเวียเจตียเวียมหิสาสกะไอนั่งสัพพติเวียไอคือเป็นต่อตัวที่ตามีนิกายประมาณที่นั่งจบแต่ตรงนั่งเรื่องราวกาตัวเซทอวิญญาณิปก็ก็น่ะสมมติจะใช้จะสร้างยมนาหรือขังตันนี้ทุกมีก็ใช้จังเลยดับบอลนี้อัศวินเสวาเงี้ยได้เงี้ยได้อาจจะใช้ยี่บงโอนคนจ้างนะแต่มาในมือครูมหาหนึ่งก็ได้โดยชนิดได้โจได้โจหนึ่งก็น่าก็น่าได้โจได้โจนะนิกายนั่งเมียนนิกายธรรมกุตติกะนิกายธรรมกุตติกะนั่งก็เมียนลัทธิระบบนิกายนั่งป่าป้ายในศาสนาปริมก็น่าในสาในสาการเป็นโจระบบกุมภีเวทระบบปริมในเจ้าเจตังกิมุยหนึ่งไซยาซามุนอากุมกิธายังก็การเจอจินนิกายมุชมุทธธรรมกุตติกะนิกายนั่งก็เมียนแต่ปนในกายนั้นการวินัยนั้นหล่อการวินัยหล่อปนแต่จะจัดโครงการเรียนในวิจัยขังกลายวิจารณ์จีมูลทูนวินัยนิกายกษัตริย์กษัตริย์ปิกะนิกายนั้นจีนิกายได้เป็นประกาศสภาองค์ทำไมลูกมีกำหนดบังการป่าพันธุ์ธรรมกุตกะเวียดยังคือมีนิกายสังกันติกะสังกันติกะนิกายนั้นคือยึดสัตว์เวียดจิตถมขณะปฏิบัติหนึ่งน้องปุตสวัตติปีให้นึงริจมรันคลังน้องปุตสวัตติบุญในกายในการเยอะชอบเติมจมูกน้องโทมินอภิธรรมินเอจังได้ในกายสัตว์เวียดก็มีในในกายไวจีปตะกะในกายสัมมิติยาเวียดยังในกายนั้นคือมีในกายเชิญให้มีในกายมวยเทียดในตะวันรวยพระอมได้เปรียนิกิริจุนนะในเปย์มวยนิกิริจุนนะลูกบานไฟเจ็ดได้มวยสำหรับประชาใดนั้นมีตะเซนในกัมพีอากัมบังกัมพีอากัมบังนั้นคือบรรโทอัมพีนิกายชาชาหนึ่งเองคือกัมพีอากัมบังนั้นคือชีกัมพีมุนอากงเกธาหรือมองชอบเจตเตอร์หนึ่งมุนไตมดองคือประเทระโลกเคยกัมพีมุนหนึ่งเองยังโลกจับดาวมเยอะอากัมพีมุนต้องมาเปลี่ยนสักมาเปลี่ยนสักคนระบโลกประเทศนี้กี่ระยุนะนั้นโลกทรวงจีใจว่าทมในนิลันตีพ้องกันนะในเรียนนันตียังประเด็นกี่ระจุนะนั้นกี่ระจุนะนั้นคือโลกบานสาวเชียวคืนกับปีอากับบางมวยในกองเจ็ดได้ได้มันตอมปีนิกายปีมวลเมาลูกยกตะวักหัดในปีเดียวลูกวักหัดตั้งเวลาการปนลือการปนลือตั้งลูกอาคืนอามันนู้ไอ้เคยเตะวัดอาเคยใส่ใส่ยงตือลูกสระตะเรียนวิชีการมีรึขณะการมีรึได้ซามุนวิชีนั่งจังโลกบาลตั้งในกายนั่งหลังกายชูตากุยหะในกายกุยหะกะในกายมีในทันในกายอากรรมบังปนกุยหะกะนั่งเนี่ยคลาสเปรตเรื่องประเดี๋ยวประดานาต่อบุปผีไอ้จอมจะกุยหะกะนั่งเปรตอากรรมบังโดยกุยหะกะระบบเปรตสมานสัมพุทธก็มีในที่อากรรมบังระบบอ่องยังกายกุยหักกะนิกายยังนิกายนั้นเกิดมากับบานคลายคลุ้นชุมนิกายนั้นไอ้ท้าวเวชระเยียนเวชระเยียนหรือกับเวชระเยียเวียดเวชระเยียนนั้นคือนิกายนั้นคือมีนโทอาพุทธศาสนาเยื่อประมาณเจ็ดรับปีเลยในนิกายนั้นปนกลายอัมพีน้องสัตย์ใต้ปีที่กั้นในมุนอากุมกิธาต่างหากแต่ตรศึกษาเจ็ดเจ็ดเดินสายเวทเงินไปเชียร์ผมบังกายยังเติร์สดมนต์ตุบัดครูนยังเติร์เงินไปเชียร์ดาวเลิศตึกยังเติร์ก็ได้คือประกาศเจนี่กายนี่ก็ได้ที่หายในกายนั้นเงินชั่วโมงกี่กุยหักกะในกายในกายอากรรมบังก็หายท่านในกายเวชระยินกับแบนที่หายในกายนั้นไอ้ทำมนตรยินกับแบนได้ที่หายทำมนตรยินกับแบนได้ยังในกายนั้นบานโฮโจมากันลังกาพ้องหายในกายนั้นบานโฮโจมากันสระไม้พ้องได้ประเทศกัมพูชาเยอะคือการยึดในกายวิจารย์เย็นนั้นคืออยู่ชั้นน้ำอ่ะรบเรือชั้นหายในกายนั้นเมื่อยึดพิษซาในกรงโทไปไหนกันนามเมื่อโทไปไหนในกรงในกายนั้นเมียนปุตตะวัจนะไปหายปั๊บพิเรย์ทีกลายอัมพีนงสัตตะกุมกิธาต่างอ่ะหายพิธากุมนั้นคือเมียนในทับใบดอกนั่งไง
เพื่อถ้ากุมนั้นมีในแต่ใบดอกนั้นอากรรมะทะรู้อาจจะกระทาลูกแปลแต่ละตรงใบดอกปันเนี่ยขนมในกายนั้นเอาชมูถากุมยังมีมีใบนั้นใบบางการแต่ไอเนี่ยกีรจุณะนั้นโลกบาลบางการในกายเวชระยีนั้นไอได้ในกายนั้นสมัยสับใสนั้นมีนักดังดับบอลตีเบนั้นมีนักดังดับบอลสกมายเยอะนั้นดับบอลขายซิมเรียบที่จะมีนพุทธศาสนาในกายเวชระยีนั้นนั้นมีนใบกรรมฐานโบราณใบไปนั้นคือสัตย์ในกายเวชระยีนั้นไอมันแมนชีในกายเทระเวียดโดยยืนตีกระนั้นสกมายเยอะนั้นมีนจะในกายใบเวชระยีนั้นหรือก็ให้ตะกุยหันในกายได้ยืนจัดล้อมเราหดเราท่ายืนจัดล้อมในกายนั่งไอ้ถ้าปรุงมันศาสนานะฟังครูครับได้ยืนจัดล้อมแต่วิจิปรุงมันศาสนานั่งไงปนในกายนั่งไอ้คือบังการได้พระนิกิรจุณะยังจังเกรย์เมาพุทธศาสนาได้มีตำแหน่งตำแหน่งปีนเดียมาโจกันลังกาขนมกาโจมากันลังกานั่งไงคือมีในกายมุ่งชุมทำมารุจิในกายธรรมรุจิในกายนั่งไอ้ได้เป็นตำเนียตำเนินคมเฉมวยนั่งอาปยากรีจังธรรมยุธรรมรุจิในกายนั่งไอ้คือบานนอมเยอะในพระพุทธศาสนาโจมเมกเป็นปลุกใจอาปยากรีนั่งไปเจงยินในกายมวยเตี้ยให้แต่ธรรมรุจิคนจะมันดังไอ้ดาปยากรีมันบ่งก็มีนโทมีนบินในโดดได้เรื่องเหมือนแมนตอนอัดโทบินในไอเต้ปนเกยมาอภิญญากริไปเจงจะทำมรุเจนิกายเราไปทำมรุเจนิกายทำมรุเจนิกายเนี่ยไอ้ปานตัดตัวเยอะพุทธศาสนาเมื่อกัมปีนีลองตีหรอมองในเป็นนักได้กัมปีปัตไตรเวทดอกไปนิกายดอกบออุตระนิกายได้ยังหายตินิกายขังเชื้อมันโจมอโจมอขนมหักลังกาชีวิเศษคือในกระดังพุทธศักราชปมเปอร์เรย์ฮาสปมไปนึงปมเปอร์เรย์แปดสับกระนาปเชี่ยมันลองตีได้กัมปีสังสกัดโจมาลังกานั้นเด็กน้องพุทธศักราชปมเปอร์เรย์ฮาสับปมไว้นั้นปมเปอร์เรย์แปดสับน้องราชการในประบาทโวหารกัตเตสะผู้ดีกายทำมรุเจนั้นบานปากกาในกัมปีวิตตลเวียนั้นซาทำไมได้บังเอาตึกน้องเรื่องอาปิทอมจิตทมกระนาบังเอาตึกน้องเรื่องอาปิทอมจิตทมยังในปีวิตตลเวียนั้นก็จับตุกทาจีปัตไตรวิฎกปัตไตรจำในมหาเทระเวทโลกจับตุกธรรมเหมือนจีทูเหมือนจีวินัยเตโลกจับตุกทัจีอัตธรรมเพียรจังในปีนั้นได้ยื่นการเคลื่อนการพุทธศาสนาในกายดอกบออัปยกฤตตรุปานใบจังจีในกายใบทองทองเวทตลอดเวทบานบังกายในกายสาแกลียะสาแกลียะในกองลังกาลังในกระดองพุทธศักราชปมเปอร์เลยการสับปมเปิลนั่งปมไปเลยดับในกระดองราชการระบบประบาดโกธาปะเยะบุนิกาปะเยะกรีนั่งบานเลือกเยอะวิติเวตอลละเวทนั่งมาสมัยมาดองติดเวตอลละเวทสมัยมาดองติดจังในปีนั่งผู้ปีเขาได้สังกัดสังกันเวตอลละเวทกับบานนอมยาผู้ปีเขาประมาณมาเลยไปอังแต่การเตะกระนักรีปมไปคล้วนจีผู้ทอมมารุเจนิกายจังนิกายนั่งวิจัยจังยินเมียนเตะกระนักมีเตะกันนักรีกิบาลมีกัมปีมุชมุอาคุมปยาขจาอาคุมปยาขจาอันนั้นปู่ในกายนั้นกิบังกายท่าอาคุมปยาขจากัมปีนั้นกิสำรับมีสัตตมุนสัตตมุนยังไปมีเรื่องราวจ้าอันไปมีเรื่องราวจ้าทั้งในสายในกระดองสระสายลังกาทั้งในสมัยการทั้งไปมีปัญหาจังเต้มีมันเนี้ยทรอบจีเปรียมนั่งชูสังกับมดได้ในไอ้กาวีกาวีรับประดันนั่นดีกันทบงแต่สมบัติระมุ่ยบูให้โจมาตามระยะในกายนั้นคือมีนบ่มน้องดับใบกุมติกประพุทธศาสนาเทระเวียดระบอกลังกาได้ชูแต่สังกับมดสังกับมดในไอ้คลังไงคือแปนตรรวมจมูกนั่งได้เซนเซนนั่งไอ้แปนจับใจกุมติกนะสังกับมดนี่คือท่าบานจัดใจในกัมติกพุทธศาสนาเทระเวียดนั้นคือตาเปรคละกณะมหาวิหารนั้นตรึปุ่มไว้อัดเอเมียนปิโคสังปุ่มบุญคายได้อัดเมียนเลยเมียนพระปิโคสังโดยซาปุ่มไว้ล้างโดยสังกัมมิตได้มาปีอันดีกันบุ๋มมาปีกาวีรปัตตานยังไงให้โลกเมียนนำนาคลังคลานั่งจังบานเดือดร้ายในกัมปีวีตลอดเวียดนั้น
ตรบานริจมรงจมรันหลังชราเหมือนเต้นสับสายคลังเหมือนเต้นจังเบียนกับปีได้เบียนชมูมูติดได้เบียนยืนทลับบานลื้อเชือกเตะเตือนนึงกับปีวิมดแต่แม่คนจะทลับลื้อเต้นกับปีวิมดแต่แม่กัมพีอมตะเมียนั่งตะเซยไอ้พระอุปติสสะนั่งในขนมเฮซาสกานิกายในขนมกาโนมีนปฏิระจนเจดันดีมุ้ยมีนชมุตะกูนาเพตเรียพระกูนาเพตเรียนั่งโลกจังเปลี่ยนดีมาโลกโจตะกันลังกาให้โลกจังยังปีลังกามาโลกมอสระขมายสระขมายยังกันนกให้สมัยนกเกอร์พนมขมายยังให้สมัยนกเกอร์พนมนั่งคือโลกบานเยอะกัมพีกัมปีใบใบนิกายมเหสกนิกายนั้นโลกโจมารอสรกมาเยื้อตามระยะโลกจังบินเดียมาลังกาจังบินลังกามาขมาได้ยืมดังทำเอาตามบุญนาตุกสมบทเอมาจังนาเตลูกเมาลูกปานโกนเซขมาเยื้อมาอังนึกปนเดียมจะทำสังกบาลปนเดียมท่าสังกบาลจังลูกบังเรียนสังสกัดโลกบังเรียนบาลัยลูกบังเรียนกัมปีมีมดเต็มเมะดาเปจังเตปุตสนาเราบอกทำไมยืนในขนมนั้นก็เอาชุมทาสถะเวรานิกายหรือก็เอาชุมทามาเฮซาสกานิกายในสมัยในเกือบนมนั้นให้กูนะเพื่อเตะนั้นคือจิกรูเราบอกเพื่อสังกบาลเนี่ยเกรย์มาทำไมยืนมีนตำเนตตำเนินจมุ่ยสรกจันได้ยืนมีนตำเนตตำเนินมุ่ยสรกจันเพื่อสังกบาลนั้นเยอะกับปีวิมดตำเนตนึงกับปีมุ่ยจมุ่ยในครูโลกเยอะปีอย่างดีในลังกานั้นโลกบ้านเตปอกเพื่อเอาในสรกจันยังไงตะกี้ภาษาจันหนึ่งปนครูระบโลกประเนียมกูนาเพตเรียยังกูนาเพตเรียโลกในน้องในกายมเหสสกะยังน้องสมัยน้องขมายยืงคือการพุทธศาสนาในกายมเหสสกะหรือในกายสัทธาวิเรียมันแมนที่ในกายเทระเวียเตียกรณ์ในสัตเดียงในเทระเวียให้ในไอลังกานั้นกุยหักกะในกายได้ที่ในกายมุนนึกก็จับตามโฮโจมาลังกาจับตามไตกับปีมุ้ยอาชมุทาเวจระสาเลกะโสดชีกัมปีมนยังกัมปีมนหนึ่งไอ้กัมปีมนหนึ่งไอ้บานสับสายโจมัดดอลดำบอลลังกาจูเมาให้กัมปีนั่งโฮโจมาดอลานาประเทศละจุนเกียรลานานั่งลูกจับดามตะเซกัมปีนั่งได้ชมุทาเวจระสาระได้ลูกดอกสร้างเจนยมปีเวชระสาเลกาโซดเวชระสาเลกาโซดระบอนิกายมนตรายียนดูนิกายกุยหานิกายนั้นนึกน้องนั้นจังการเจียนเกียรติคณะลูกประเปียธาอะสังวิโสโลปสัพพุเพะใจเจรูนิตุสักเนี่ยสาวจับเพะกัสสะเตะเพะกัสไสนั้นอาปลายกัดกัดนั้นคือนึกน้องกัมปีเวชระสาระนั่งไงได้เวชระสาระนั้นเจงกัมปีกัมปีเวชระสาเลกาโซดได้ลูกโฮโจมาตามระยะในกายระบบกรมประยะกรีปตอปตอมาเราโฮดมาดอนมาดอโจในสกดังโฮโจตัวสกจันในจังการจีเมียนในองค์ศาสนาเยื่อในสกไม่เยื่อคลาดในเปล่าเลยในเปล่าสกัดอ่ะสังวิโสโลปสัพพุเปะเปะปุสปุโลสุวิสังอ่ะไอจังติกะไอติตีเมียสังอังโคอาปาแมจุปะไอนาในนึงนะสังประเทศโบกาจะไปนั่งนั่งเชิญมาของปีเวชระสาเลกโซดบอนิกายนั่งไงจังยังน่าจังประเทศตานิกายมหายานนั่งวิมียนกาไปคณีตึนักน้องนั่งเมียนนิกายท่อมชมูธาอัปยกรีเราต่อไปเชิญทำมรุเจเราต่อเลยเกรย์มิติกิปโจคณีตึจิสากะละนิกายเกรย์นั่งปโจคณีตึจีนิกายเจตปุลเจ้าในกายทมทมน้องเมียนดอกตือใบทมทมปนในกายอภิญญากรีกิตตุสกอจระยังไงจำกันนะเลือกปีจำนวนมุ้ยจำนายจังเลือกปีจำนวนมุ้ยเราบอกไอ้กษาการจะรัดหรือกำหนดกับตราตุกเราบอกประสังจันกันนายจังในใจยังปีกำหนดกับตราเราบอกประสังจันประสังจันปิดอาเมียนชูตาฟาฮินដែលលោកបានធ្វើដំណើរទៅមុនលោកថាងជ័យលោកធ្វើដំណើរទៅមុនភិក្ខុថាងជ័យនោះលោកទៅឥណ្ឌាហើយលោកបានទៅដល់ឥណ្ឌាខាងត្បូងហើយលោកក៏បានចុះទៅកូលង្កាហើយនៅក្នុងពុទ្ធសករាជ956លោកចេញអំពីលង្កាធ្វើដំណើរតាមសំពៅនោះទៅស្រុកខ្វាងតុងនៅឯប្រទេសចិន
จังกำหนดตราบอโลกโลกปานเสรเรื่องมุ่ยได้ได้ช่วยยังดูจับอารมณ์อันนั้นยังแต่เมื่อกำหนดตราบอจันวิญประเทศฟ้าเฮียงโลกปานเสรท่าในกนงก็เสียละนั่งเมียนดิกายมาเฮซาสกะเมียนมาเฮซาสกะวินัยบัยดอกได้เดเซจีภาษาสังสกฤตเมียนกัมปีตีเคียกุ้งเมียนกัมปีสังยุตตาคุ้งเมียนกัมปีสันดิบาตบัยดอกก็กัมปีตะนุเมียนขนงสำนักอัปยกรีมันเมียนบัยดอกภาษาสังสกฤตขนงสำนักมหาวิหิตสำนักมหาวิหารมันตัวสกอลกัมปีแตงนุตีพิโกฟาเฮียงพิโกฟาเฮียงโลกทัดในน้องกอลังกาน้องจันลอปุตสักรายปรำบุญเลยหาสับบุญดอปรำบุญเลยหาสับประมุยมีในตะโลกในน้องนั้งโลกในปีฉน้ำโลกในลังกาปีฉน้ำพิโกฟาเฮียงได้เติมมันพิโกทางเจนะพิโกทางเจนะทางกร้อยได้นี่กันจังโลกปานกตราตุกแทขนงสำนักมหาวิหารมีเพียงปีโคใบปอนอ่องนักนงสมัยกาลนงนงจันลอกปุตสกรายประมูลโดยหาบุญนึ่งประมูลโดยหาสับประมุ่ยเมียนแปรปีโคสังนักนงสำนักมหาวิหารใบปอนอ่องเรียนไต่ประไตรเวดเทระเวไตมาอย่างตีมันเรียนกัมปีใบดอกระบะอาจารย์ยักษ์เวียดเลยไอ้ปุ๋ยสำนักอัปยกรีได้เมียนปุ๋ยนิกายสากลนิกายเจตวนานิกายคือขนงสำนักโลกเมียนติคบประมาณปรามปอนอ่องเรียนเยอะกัมปีปตรัยปดอกแตงปีนิกายคือเรียนเยอะใบดอกอาจารย์ยักษ์เวียดพองเรียนเยอะใบดอกเทระเวียดพองยังเบื่อตามกากรตราตุกระบบปีคบวาเฮียงในขนมจันทร์เราในพุทธศตวรรษที่ดับไปนั่งพุทธศตวรรษที่ดับไปผมบูรณาหาสปีเตอร์ผมบูรณาหาสบุญจันนะพุทธศตวรรษที่ดับไปอินชังคือปีเขาในขนมในกายได้ยังทางมหาเยี่ยนโน่ลูกเรียนไปดอกตั้งปีลูกเรียนตั้งไปดอกเทระเวียดพ้องลูกเรียนตั้งไปดอกสังสกัดพ้องให้จำในไอปีเขาเทระเวียดในมหาวิหารมีระเบียบปอนอ่างในสมัยนั่งปีเขาได้กินในขนมมหาในกายมือจิตปรามปอนอ่างยังกินไม่จบเรียนอะไรกันเรียนเตียงสังสกัดเรียนเตียงกัมปีประไตรใบดอกเทระเบียดยังปานจีกัมปีสังสกัดมวยจำนวนเตาโฮโจมาดอสังไงนั้นโดยจีกัมปีอนาคตตุสวงอนาคตตุสวงแมนกัมปีเทระเบียดเต้จีกัมปีสังสกัดเราป้อปูนิกายยังไงนิกายไอ้เด็กเวยังจะบงจะบอเรื่องปูรสัตเรื่องไอจะบ่งจะบอรอไงนั่งครูนิกายนั่งใจอย่างปีนี้ลันตีไอ้โฮโจมาส์ไอ้ดาวไปโฮโจมาส์ตัวเซจีกัมปีเทระเบียดตั้งยังเวงวอนมองเรียนกัมปีอนาคตวงนั่งเวงเวงอ๋อเวงทัวยังเวงในซายังอัดดังแค่กัมปีนั่งวิจีกัมปีประเภทสลบน่ะจังยังวันนั้นสลบมาส์มีในทางเด็กเป็นนั่งพุทธศาสนาเรื่องเดียกันทั้งบงโดยจินดำดำบอนกาวีรปัตตานก็เป็นเทระเวียดได้พุทธศาสนาในนึงอันดีในลังกาก็เป็นเทระเวียดได้ปิปุรุปิโกฟาเฮียงโลกระเซงเจโลกระเซธาเปรียบพุทธศาสนาแต่งปีนิกายเมียนตึกดำร้องตึกการเปลี่ยนเปลี่ยนโดยขณีตึกใบจะเมียนคอปาริบัตเซงขณีก็ได้นิกายนี้กี่ปานเติมลังโดยจะกูติสับจิตทมก็ได้ยังน่าก็ด้อยปนแต่ดำน้าช่วยแต่กันเปลี่ยนด้วยแต่ขีดตีอันนั้นยังไงนะบานเมืองกับนักกตราตุกระบบปีโคจนจิตจันนั่นนะจังบานจีกัมปีนึกน้องพุทธศาสนาลังกาหนึ่งจะบงจะบอลขีดจันเฮ้ยในกายนึงไอ้ใบตัวจันตัวจันตัวโรหูดมาตอพุทธศาสนาวัดที่ดับประมุ่ยบานประมูลในกายแตงอ่อนนึงโจจิตเทระเวียดไตมวยหลังวิ่งปนัสกรายนั่งจำยืนใหญ่โตตะเตียเจ้าคณะในใหญ่ตะปนังเตะกรายมีนสมดูสะสู่ไอโกนในมณฑลนะก็สาธุออกคนฉลาดลูกครูไงเนี่ยบานในใหญ่ฉลาดตามพัฒน์เตะไว้ได้ลูกครูบานมีนภาษาเมานั่งแกะตองตอนนั่งกบวัดภาษา
ปิโคจันก็ได้หรือก็ประวัติศาสตร์ในการจองครองสราชอาณาจักรตามกุมภีในนิกายมัวมวยก็ได้ตามกับประเทศประวัติศาสตร์ไซลังกาก็มีกฎตราตกโดยคะแนนจังได้มันเจียบบังเจ้าได้สมัยธรรมก็ทรบานในครองสุภาพโอินิธาแดนก็ลังกานั่นก็บานทรบเซในครองนั่งได้เมียนเรียบร้อยปีไทยปีหนึ่งมหาวิทยาลัยมีจำนวนอย่างไรอย่างไรนั้นให้การศึกษาในที่สอดลูกรู้แต่ตรงตอนนั้นปทววิในเด็กบ้านไปคณีเมาเหมือนติดดองติดดองให้การศึกษาหนึ่งตามกับปทวโดยเจนาการจุนนะได้หรือคนนี้เกี่ยนี้เกี่ยรจุนนะได้ลูกรู้บ้านเลือกหลังนั้นบางยังศึกษาพระพุทธศาสนาในประเทศสไลลังกาได้ยังหาทางบุตรฟิโลโซฟีแต่ตรงตัวนั้นตุสนาวิจิพระพุทธศาสนานั่นคือมันเจ้าตรุษได้รบหนาการจุนานั่นเตปรูกอดบานตุเซนตรุษได้มุ้ยได้เนี่ยปลายภายในคางโลกคางไหลนั่นคือตัวสกอลคือที่หาทางมัชฌิมกะฟิโลโซฟีคือแต่ตรงนั้นตุสนาวิจิมัชฌิมีปฏิปฏิมัชฌิมีปฏิปฏิแต่ตรงรูมัชปูนาการอาจารย์จุนันนั้นกอดบานในใจโลกบานเมียนโลกบานสุเซธาพระสมมาสัมพุทธเนี่ยพระสมมาสัมพุทธจิมจ้าพระองค์บานสมได้ในประเดจสมุปบาทโดยมาดัดมิ้งสมใบขย่มก็สุเซนมาชมีประเดจปฏิยะหรือก็สัญญาตาวิทย์นั้นโดยที่พระสมมาสัมพุทธได้คือจองในใจยมปีการล้างปัทโธถึงไหนการล้างไว้ไว้ขนมโลกนั้นคือการล้างอสัยเนี่ยตัวเองตัวเมาอันนั้นให้ตรุษใดนั้นตบานศึกษาเชี่ยวสกอลแต่ให้สับไงหนึ่งขนองสมโนมวยชิมนัทมาเลอประเกณฑ์ครูมหาบุญเดชครูมหาเกมพีรับจารณ์เอาแต่ตอนหนึ่งสมัยปัจจุบันนี่บรรทอมปีจังปีมนมรหดสมัยปัจจุบันนี่เนสเซสเพลพิจารณ์ได้บานศึกษาปัตรัยไปดังสุดแต่พิจารณ์นั้นคือจินเนี่ยได้จิตคล้าเป็นจัดนั่งนิกายมหายานจีบิเซคือวัจจระยานเดี๋ยวเมื่อเนี่ยปลายเนี่ยจะเซจุนจีดรอบหรือก็จุนจีดไอเซนเซนั่งอเมริกันไอเซนเซนได้โจมอนพิจารณ์จิตรัตน์ขนมนิกายวัจจระยานระบบไดไลลามาหรือก็นิกายเซนเซนไอดาลเปจะเซสุพัสสมบัยมอสักซานขนมปฏิคมายังก็ได้โจมปฏิไทยก็ได้ภูมิก็ได้นั่งจะเซนั่งคืออัดจาวเลยอัดจาวอัจจาวตรุษใดระบบโพธิสัตว์อัจจาวตรุษใดเอตังอัตตังติตาจมพัวตรุษจมพัวลูกครูเกมพีรับจารณ์นอกตัวเพื่อโดยมาได้ดำใบอัยพุทธบริษัทยืนนั่งบานอันสุภูถึงอนุหายกมอัยเมียนกายุลจลัมกมอัยเมียนกาประเดชประดูจราอ้นตาเตาพุทธบริษัทนั่งศึกษาอย่างไม่ดมกอลเจ็ดยังไม่ไปได้อ่านพระบรมเนี่ยวิจิตรศักดิ์เนี่ยปราจีบเสียคือเนี่ยได้สราวเชียร์เกี่ยอายโยตือสราวเชียร์ฟื้นการกับระบบกับเพื่อนกับกายเราเคยเซ็งเซ็งแต่ตอนนั้นวิจิตรศักดิ์นั้นบุพเพศาสนาเปรียบเทียบกันนี้มีนแฮนมีนพอลตรมเต้าปันได้พิจารณ์นั่นคือเนี่ยต้องอ่านนู่นมันเจ้าในตรุษใดระบบครูบาอาจารย์ระบบเกี่ยมาเตต้าพุทธบริษัทยังกูศึกษาเบียดไหมขณะนี้วันเนี่ยขณะคือยังมนาสมโอกาสจูเรียมบันติกขณะจมพัวนิกายมหายานนั่นคือที่กำหนดในอุดมกติระบบที่ใบประกาศเยี่ยทมทมนี่คืออุดมกติยังกิติมวยคือมหาปัญญาคือพิจารณ์นำปีเยี่ยมปีพระพุทธศาสนานั่นคือวิเศษแต่โดยติดโยธาพระพุทธศาสนาพุทธวจนะนั่นคือที่โคหรือบ่อนั่นคือชรูนะขณะชรูเมียนอัดชรูได้ขณะเมียนอัดชรูได้เจียนนัตตาเจียนนัตตาจึงได้ปัจจัยอันนัตตาขังเกนี่คือโซนในมรรคแม่นนัตตาโดยเมื่อเคยสัพพิวัตโอจังพวงนั่นคือได้กำปองการล้างที่อนัตตานะอนัตตาเราบอกเกณฑ์นี่คือบันไดจะโซนเราอันปีสนับเท่าโซนอย่างนี้นะคือศึกษาด้วยว่าจะรู้ดามันโจดอนขนมมันโจดอนขนมอาถะเมฆพรการล้างอย่างเป็นประกอบแล้วจะได้ปิดเราบอกดูนัยเนี่ยคือสมกอธาศาสนาเราบอกเปลี่ยนเปลี่ยนไปดาวเราบอกพุทธนั่นคือจะรู้ได้นะจะรู้บันไดจะรู้ไปปีจะอนัตตา
รอนปีสนับแล้วโซนนะไอตีนี้คือมวยที่ตีปีศักดิ์สามปีมหาการณาเรื่องปีประโพธิสัตว์จึงได้นะมหาการณานั้นคือเยี่ยมปีตำนาตำนาตำนวงปีประโพธิสัตว์นั้นคือผมเป็นในบารมีทอดังปวงนั้นคือสำดาวดอกปุตตภูมิจึงได้นะมหาการณานั้นคือสำดาวดอกนัดดอกสับสัตว์ต่างหลายจึงคือโดยที่ดาไลลามะไอเสดามนั้นคือโลกจารันตดอยนะสำแดงทอสำแดงไอ้นี่คือเยี่ยมปีเมตตาการณานี่คือจราโจดกนองหลุมเอียงทางโจดกโจดกนองทางประโพธิสัตว์นกนองกาสร้างบารมีนี่คือจราเชียงกันนะมันเร็วดกนองสัพเพเวลักษณะในโทรบอกประเดี๋ยวมีแบบนี้กันนะไอ้ดอกประกาศตีใบมอเตียดนี่คือเยี่ยมปีปิดสวยงรกนู้บายก้อนคือประโพธิสัตว์ทั้งเราประกอบโดยอุบายกรอย่างนั้นจะอาจช่วยดอลสอบสัตว์อย่างไรเนี่ยจริงอ่ะจริงคือศาสนามหายานนี่คือพิจารณ์คือดาวสองครัวเกิดดาวไอเซมเซนจะพิจารณ์นี่คือการยกนู้โปรตีไปนั่งรู้อุบายกรนำไปช่วยสอบสัตว์อย่างไรนั่นคือด้วยอันปีศักดิ์ตุกที่เคยอันนั้นดาวสอบสัตว์นั่นขนาดไอจำนายนะไอโยไปจบบอลนี่จะสำคัญเอ็มันโยกนื้ออัตยตาไอไอไอกำพรปีอัตยตามองไม่ไม่กี่อัศวกันโยชราประมาณที่สำคัญที่เพื่อให้ตกนองไปจากบ่อนเคยมนุษย์ไปจากบ่อนที่เพื่อใส่ตกนองไปหนึ่งแต่มาดองกันนะกี่อัศวเชื่อนะเชื่อกำพรปีอัตยตานั่นก็ประมาณเลยโดยเฉพาะคือคอมประมาณปีนอให้ไปจากบ่อนนั่นโปรคือการเอาทอใบประการนึงกันนะให้สำหรับเหยียดโยมปฎบริให้โปรเหยียดโยมปฎบริสัตว์อย่างไรเราเชื่อโดยจะกรุธอมเงินนนกดมันภาษานั่นคือดิการเซนเซนโยบายจริงอย่างปีกับปีตามครัวจ่าตามการเรียนให้นักกิจส่วนเองเรียนปัญญาเรียนเองนั่นคืออันนั้นคือน้องพระพุทธศาสนานั่นก็เรียนยังได้เรียนหาท่าโอเพียสานนั่นไปจำรันเตาเจ็ดหัวสงบหัวเอจังเต๋อสมถะกรรมฐานนั่นเจ็ดหัวสงบนั่นเรียนปัญญาเรียนเองยังได้ปัญญาว่าการปีเจ็ดเด็ดนะปัญญาต่างอ่อนนั่นว่าการปีเจ็ดสงบเหมือนแมงการปีกาตนติงเพียววันเดียวมันกลมนามวยให้วิจิงดอกครูนไอ้เหม็นโดยเจียมหายเย็นจึงอัดเหม็นนี่กันนะคือทางพุทธศาสนานี่คือเซนจึงกันนะจัดว่าสงบแล้วว่าไอ้หนิมต์นึกว่าการล้างผ่านหนิมต์นึกคือเหมือนแมนเจียรบบดว่ากรันได้หนิมต์นักนำกัมพีวิสัตตมีนุลกราภะหนิมต์นึกคือเหมือนแมนเจียรบบดเต้โดยเจียเคยปันดื้อเคยไอ้ว่าแมนปันดื้อปดเต้ว่ากรันได้จีมต์หนิมต์แต่ปนักว่าที่ระบบเมียนเป็ดงานการหลังโดยจัดเป็นจัดนึกว่าสงบด้วยการหลังจึงปันได้ปันลื้อปัดว่าอัดเมียนเลยว่ากรอนได้จีนมิดแต่ปันนักน่ะนั่นคือขนมวิสัตมยังโลกปรามจึงนะยังก็ยึดโยมปุตบริษัทต่างนั้นมันจำไปไอจราได้คือศึกษาขนมทางพุทธศาสนานั่นคือเราจะตั้งเลยเหตุผลตั้งศึกษาบานเจริญด้วยตั้งเราเหตุผลเป็นประกอบเลยนะเหตุผลคือขณะเหตุอย่างนั้นคือผลนั้นว่ามีเป็นประกอบอย่างหนึ่งให้ขนมกัมปีศาสนาแบบเต็มเซนนั่นคืออธิบายทำไม่เคยปั่นดื้อเคยไอ้นั่นคือตามเป็ดคือบุญญาโยมสตับมันหล่ออันนั้นคือจังเราศึกษาจังไอ้บานเคยปั่นดื้อจังไอ้บานไอ้นั่นอันนั้นคือบุคคลให้จำแรงตัวศาสนาเราบอกปวดเยี่ยงกับมีเนี่ยปั่นได้เราบอกนั่นว่ามันเป็ดเลยอัดมันเป็ดเวกรันได้จริงมดปันได้เวกมันเจียการล้างโดยปิดประกอบตีนั่นคือสมยุทธ์โยปปอริสันต่างหลายนั่นก็มนะก็มประเด็นได้คืออยู่เต้าคืออาจมันเชื่อนกรรมพอลบ้านจำรันพอจึงคือขยมนายสมโจรวมประมาณปันนึงในสมเกณฑ์ดูแซมจันทีตาตึงนะเอาคุณเรื่องลงจ้ะแต่ตัวนักน้องไปยังฮานี่จะได้วิจิกาวิจิกาจุ่มโรยประมุ่ยจุ่มโพลกระดูทำเมนนตอลโดยซานิกายจราเอ็นเมียนปตรายบิดาเรียงคลวนจราเอ็นนักน้องประเทศไรลังกาปานเป็นเจียมวยได้ทานนักน้องราชการระบอบบาลปูฮาระเตสะนังให้นังกูทาไปนังกูทาไปเยอะนังบานกบติดบานมุมพลายในกุมปีระบอบไปเยอะเกเรไอจราเอ็นกับเปิดแมนปันได้กัมพีกบวนฉบับไอ้ต่างๆนั่นก็เนื้อตมีนมาดาลปัจจุบันมาดาลสับไงให้การปฏิบัติปุ่ยนี่ตมเดียมตมรอบไอ้เซ็งๆนั่นก็มีนเราดาลสับไงได้ให
ให้ไงมันลูกครูบานเลือกลางปีเรื่องประเทศจมวยหนึ่งประธานาคิมจมวยหนึ่งกองสาดเพลย์กุมปีอัดเทนอ๊ะนะกุมปีนัดเทนอ๊ะให้ก็เตรียมปีพิโคตรุสเซลฟองได้ตอนจังประธานหันก็เริ่มมีการเพลย์ได้จังไอ้ปวดบอดประสาทยืงชื่อเจ้าเลือกปตรายเบ็ดดักท่ามันมีการคว้าจันละให้มันมีการเป็นโจกแอมปีปูนิกายเซนเซนบานโดยมันได้นั่งตาเอาปวดบริษัทยังสมกอลโดยมันได้นั่งกับหนัดโดยมันได้ลูกครูส่งเจริญตามสามครูกันนะจมปูจมหน่อยได้ขึ้นกันนาเลือกแล้วจบเตะเติงนิกายนั่งเลยกันนะสอดบุญพิเรย์ติดเพลิงเดียนไอ้เงี้ยเงี้ยได้ยังมันตื่นอัตโมไอสอดบุญพิเรย์ได้เชื่อมันนาในใจจบจะเตือนนึงเหม็นเมียนในจะเชื่อมันนาอดบานมือบานอ่านให้ยังไงที่สมัยนักนั่งกับปีเราบอกว่าจะเย็นได้จบจะเตือนนึงมันทีรนีโดยจะมหาการณาวิชีทีรนีไอ้นั่งเมียนตบปมมวยสลักเชียงมันตบปอตบปมมวยสลักก็ได้ก็น่าเมียนนักน้องไปเต็มดอกให้ก็น่าซาโซเล่นก็ตีพี่แต่เมียนนั่งเมียนเมียนในแต่ขณะน่าสะสมเลยเนี่ยเตี้ยที่ภาษาสังสกฤตเขาปรู้ฮะปีปูปรู้ในขณะโจโจจัดสูตรเลยนึกมองปีปีปรู้สังสกฤตนั่งกับปีได้มาสอบปีดีกีเรชุนนะไอ้นั่งขณะเมียนเด็ดเตี้ยที่ภาษาสังสกฤตในขณะปันปะริวัตโมจีอาสาวสังสกฤตใบขมายเด็ดเตี้ยใบขมายเด็ดเตี้ยเมียนโดยโอมดูราตุระสวาห์โอมจุระจุระสวาห์เพิกละขณะเชื่อจะแต่โซเล่จะกระนาแมนยังได้มีสติชื่อจังเต้ฝันอะไรได้ขึ้นกระนาใหญ่ก็มีในตาขึ้นกระนาปานมือให้ปานตั้งเรียนเปรกละปานตั้งจังขนมกัมปีลงตัวเตี้ยขนมกัมปีหรอบอเวชระเย็นมนตระเย็นไอ้กระนาจำกระนาโซปานกัมปีทีรณีนั่นกระนาไอโซโดยไปโซทอปะเลยยืนธรรมดาจังบานได้เพียงแค่คนจะโดยจีบตรายไปดอกยืงยังเหมือนน้ำมันเฮียนอ่างทาวิตรแต่ประกอบต่างอ้อยยังไม่เต้ไปปลุกในขนมจมน้อยคละอุตหอถ้าจับจะเตือนนังฟังจะสติกะคันสังเกตินี่ไอ้นั่งก็ตรึประเทศละในลังกานั่งลูกบนไทยมังกรอยได้จับจะเตือนสังเกตินี่ขนมสมัยประเทศละเลิกตีปีไอ้นั่งมันจังในขนมกับปีบริวาระไอ้นั่งก็เหมือนจังไอกับปีกระทาวัตถุมวยจำนวนนั้นก็เลือกลายสมัยในประมูลกลิปตะสัตย์ไทยให้ประสบคลาดในกลองอังกตระในกายบาดแต่มาดองประสบคลาดอังกตระในกายบาดมวยประสบปีประสบไอ้จังเมียนได้ปัจจัยเยื่อมันกรันท่าจำน้อยคลาดติดตัวนั่งไงยื่อเยื่อมาเอาการเติร์จเรื่องท่าเตะปัจจัยเวดเทระเวียนนั่งวัดตรมตรัยอะไรต่อตรัยการสับปรมบุญช่วยปรมบุญให้ไปข้อธรรมะมัดได้ยื่นเยื่อนั่งมองใหญ่มันบางอันเล็กจำนาเลิกไล่โอตโฮตะกับปีเทระเบียดอันนี้ก็นาเลิกปีจำร้อยบรรทัยติดติดในขนมกับปีอาปตีนก็ไหลเปรียสมาสัมปุตปองอาปตีนนั่งทราบแต่ในขนมกับปีเทระเบียดยื่นเนี่ยสกมายยื่นเนี่ยมีนดาวทับเปรียสมาสัมปุตได้ปองปัตนาพุทธภูมิชีดมบูงนั้นได้ทราบปองจูปิโคในขนมปรีนั้นคือท่าบานบกุลนสมปุตในเปโนฮาได้บองปัตนาพุทธภูมิจีดมบงอาปิธาจีดมบงนั่งตามกับพุทธอดเมียนในกระดองกับปีพุทธศาสนาเทระเวียดระบบระบบโบราณที่อดเมียนในกระดองภูมิอดเมียนไอ้ที่คือปีเขาได้อายุชีนั่งประไทยปีบาทนั่งกระบองลูกประไทยปีบาทมองมองประโจกระดองใบดอกนั่งมองกระนั้นถ้าประโจกระดองมองไอ้ดอกปีจังตั้งเถื่อยยืนในริ้นบอลมองไปปรูปเนียงไทยไรปานอาปติยนตาปานจูประสมาสัมปุตประเนียงปรมเตเวจูประสมาสัมปุตประสักยะมณีโกดัมปีบารันให้บองปัตนาพุทธภูมินังเมียนชัดจังวัจจมัยนั่นคือประเนียงยะสาวตรีปุ่มปีลูกปติยนยัยกรงไทยไรอาปติยนจังปัสสันบาบองเติบไตมาปัตนาจูปิโคนั่งวิเคราะห์นั่งใบดอกไหลใส่ให้ดากระนาตเตรียมตัวใบดอกระบบภูมิใบดอกไอ้อันเมียนที่บารันปีบาทให้กันนะต่อโอ้ปีบาทนั่งประกอบจะลุกเนี่ยยศชีนั่งไทยเองต้องมองนั่งก่อนจะอุตหะจะจมน้อยคอยยังจ่อจมน้อยคอยยังจ่อให้จ่อไปจมน้อยคอแต่ปีบาทไอ้ยังอายุแต่ใบดอกคอทางง่ายยังไม่เกิดวิ่งมันตรึงยังนำใบนำไปเด็กศึกษาใบดอกตะกะทาเด็กกาแกเติมเตรียมตัวเฉมวยนำใบดอกพมีใบดอกสไลลังกาใบดอกมาตะกะทาได้ตีกาได้เตรียมตัวต่างอ้อ
được trong cả na nhóm môn đừng cả na sẽ lanh thế ở việt chưa protibat mình men trong cả na ở ban liên thế ở việt thế hay cả na men ở ban liên hai yên thế cầm pi vẽ trở lại yên cầm pi thi rồi này cả na sơ liên nó chết sâu tôi tiếc cầm pi đúng cả na chết thằng môn bị chia sấy à sấy ở việt sấy sấy đúng cả na để chết cả lại đây vấn đề cả na ở ban giờ chỉ cô thầm thế để cả na chưa chia từ lớp và tay phải đỏ là bọc thế ở việt thật sợ chân tụ bay chỉ vì miên khó tích tuổi nếu con ông này cứ trong trời cây sắp bẩm muôn chơi bẩm muôn này dương giờ muối mà ở bên này cháy con ông cây sắp bẩm muôn chơi bẩm muôn về trong trời thế anh ấy nhưng mà còn là tài bản năng thế này ở xa thu ở con chưa ra được rồi là về vì lý bởi dương cả đào đấy bản đây nếu con ông chúng nói này Phật Bồ Đề Sát cả na chẳng lại cổ bỏ ông cả đây nhận những Phật Bồ Đề Sát đấy sắc xa cứ dọc nữ bệnh sát thông chỉ thông sắc xa nữ ca bạc mát nữ chung phu Phật Bồ Đề Sát này chỉ thông tới dương nâng mình vừa ở chợ làm thế đôi chỉ bệ sinh mà sản phẩm bằng sản này non cà làm mà sốt cái đấy là dương mình men vô ạ so cầm pi nâng chỉ thông để còn tái dương trâu tiền tuột đôi chỉ nó còn mà hai bát tê chẳng muốn bệ sinh mà sản phẩm bằng ở dương tiền tuột nâng thua nâng bị nấy sôm bay lừa cha rồi bỏ dương sôm bay lừa bớt sang chỉ bệ sôm bay cầm sang chỉ bệ là han cái đấy bị khâu mà ăn chỉ bệ là han cái đấy rồi gọi cha để dương riêng mọi chỉ bệ là han rồi gọi to to một ní cái đấy để lột bồ hai nâng bệnh sinh mạng sản phẩm bỏ ngọt ai chưa tiền sống tới trâu vô một tiếng nâng khô nâng vị nấy nâng ca bạc địch bạch bà trầm trâu hai tớ vô chìa cá vô chìa cru vô chìa bạc vô chìa ca bạc địch bạch bán cả đời chìa bị giàu thì được lưu lực làng chân không cùng phía áp tiền cả đây hay xong bây nâng nông mà hạ bà rệ nâng pin là số được rút nè mà hạ bà rệ nâng pin là số nâng miên miên bằng thêm bây đọc mai dưỡng bằng thêm rồi hốt đo từ bây kia tha cả lá hả nè cả lãnh chạy hà ra bệ vì lìa gì chạm ban thì ta ăn tia chi vậy từ lớp tia chạm sape mà chỗ para vậy nè ấy thằng nó thay mau ta đôi bây giờ mà sao phút ông sắp đây trong cái gì chơi tiền sông cạn thay nó lúc đó tranh pi cầm pi xe mà đã bờ bờ sao tụi nó thay nữa miền này mình không mà bây giờ tiền ăn sốt phân là miền này không cầm pi nó cứ miền này không sang chốt là cái hiệu cắt giờ nó đã chôn mà bây giờ sốt phân để chúng ta bàn chay bây giờ bằng mặt thiệt ta bay chạy bây giờ bảo mật thiệt ấy nó cứ phải khâu lăng cá lúc bẩn thèm bằng còi gì này chắc bạn thà nơi non ca bẩn thèm bẩn tai vì sợ tai chỉ cả nôm ao miên cá bị gió cái cá miên bị gió mình men chỉ cả tự xây lăng còn được thèm tự hỏi bạch bằng nó bị gió thì cứ để tồn tự nâng cá tự xây lăng cá bẩn thèm chỉ bỏ bảo miên chỉ bỏ bỏ chỉ ai cái sao được chỉ non cầm pi bảy và rác bật men được thèm tự xây cày nơi non cọt xây lăng cá của bật men có chia bị giáo chia dịch ở đây để dương ai sắc xa riêng sốt bàn này cứ Phật Bồ Đề Sát dương sắc xa tới bị chà rà nà tam xóm cua từ khổng thua từ khổng vị này cho nâng hai ca sắc xa từng ọc nốt tiết sáu có miền bộ phê trả ấn tờ dương a nệ bàn trả ấn bạc địch bát nâng ca lây lô cái bàn lọ tới tớ mình chờ lắm chung phua bệ thua bệ vị này nhóm cái này mình ạch thà thì bài ít ra to từ tiết tế và miền dương nâng sắc dương nâng chỉ chết nâng sắp đá cao tiết đẹp tồn từ nâng ca bài nghị cai hay nâng ca bạc địch bạc thua xong cua tam thua nâng bằng to từ tiết hay xong bậc kênh đầm năng nâng chùm điệp chung đầm năng đọc cả nà con chân nhật nhuôn chủ Phật Bồ Đề Sát phong đáy thà nâu ngay tì đập bi khang một nét ngay nét ngay tì đọc nâu ngay khang xài nít nâu bà tế sợi lăng ca nâng thua vị thi mùi bậc kênh đầm năng tức nông អធិការណៈ សង្គនីយកៈ គឺព្រះសង្ឃនិយុ ស្ដីទី របស់ រាមញ្ញ និកាយ នឹង ហើយ ព្រះធីរៈ អតង្គណៈ រតនបាល នេះ គឺ ជា ប្រសង មួយ ដែល បាន ជួយ ខ្មែរ យើង ក៏ ច្រើន ដែរ ហើយ សម្ដេច ប្រសង រាជ នាបាណៈ ទើប តែ សោយ ទី វង្គត ទៅ ក៏ បាន មាន សង្ឃ រាជ ថ្មី ហើយ ការ គ្រប់ គ្រង គណៈ សង្ឃ នេះ ដែល មាន ទិស ដៅ រូប រួម ទៅ រូប រួម នៅ និកាយ 3 ធំ ធំ ទាំង 3 គឺ សៀម និកាយ អមរពុរនិកាយ ហើយនឹង រាមញ្ញនិកាយ យើងនឹង តាម ដាន មើល ទាំង អស់ គ្នា ថា តើ និកាយ ទាំង 3 របស់ ប្រទេស ស្រី លង្កា ដែល បែក ចេញ ទៅ ជា គណៈ តូច តូច ហ្នឹង រហូត ដល់ 31 គណៈ បច្ចុប្បន្ន នេះ តើ អាច រួម រួម ជា ថេរ សភា សង្ឃ មួយ បាន ដែរ ឬ ទេ ណា ថេរ សភា សង្ឃ គឺ គណៈ កំពុង លោក កំពុង តែ ពង្រួប រួម ចង់ បង្កើត ថេរ សភា សង្ឃ មួយ ទូ ទាំង ប្រទេស ស្រី លង្កា ដើម្បី បាន ជា ប្រយោជន៍ កុំ ឲ្យ មាន គណៈ ផ្សេង ផ្សេង ព្រោះ ប្រទេស ស្រី លង្កា គឺ គ្រប់ គ្រង តាម គណៈ ដូច ថា គណៈ មួយ មាន វត្ត ចំណុះ
ดับวอดมาพยวัดสามสวัดนั่นคือกรุบกรองแต่ตามขณะในมวยในมวยนั่งเต้แล้วมันบานกรุบกรองโดยสกมายังมีอนุกุลมีเมกุลมีมันไตรสังไอกรุบกรองตามธนานุกรามเต้คือกรุบกรองตามขณะตามกรมจังให้นักนองประเทศไรลังกาสับให้มีนผุดสังแต่จำนวนใบเมินปรามปอนอังแต่ปนอหายขนมลูกเมียนเสียมในกายได้เมียนมาเมินปรามปอนอังใบเจนจีผมใบกันนะผมใบกรมเมียนเมฟเซิงเซิงขณีกันนะให้เมียนเมฟเซิงเซิงนี่นั่นคือบ่บ่าโจนี่ได้นะผมใบกรมนั้นมาเมินปรามปอนใบเจียผมใบหายอัมระโพระในกายเมียนประซังจำนวนมาเมินปีปอนอังคนแต่ใบเจนจีมาไปปีกรมหรือก็มาไปปีกันนะจังคือต่างอ่ะให้นางรามายในกายจงกรอยนั้นเมียนประซังผมใบปอนอังคนแต่มันใบเตะคือโลกรุกรองแต่มวยแต่มวยแต่มีแต่มวยคือผมใบปอนอังจังสำหรับเต๋อมีจำนวนใบเหมือนปรามปอนอังนั้นประสังกันรามายในกายนั้นใบยังใหญ่ปีกร้อมคือจีกร้อมมีประสังจราจึงเกะนานในครองประเทศไรลังกาผมใบปอนอังหายกับป้องแต่ผมรุ่งรุ่งนี้ตามเด็กยมนาบานจูบโลกาปีกลักไฮมอนนั้นคือโลกปราบทบานเนื้อซอลแต่ปีกันนาเต้ได้เหมือนตอนโจรวมจีเทระสเพียนั้นคือกันนาอัสกรีเนื้อการประชุมกรมแก้วเนื้อตีกรองแคนดี้ហើយប្រជាមួយទៀតនៅកាន់នៅពូរិព្រឹកនៅអនុរាធប្រះនឹងពីនិកាយនេះពីក្រមពីគណៈហ្នឹងអត់តានបានចូលជាធេរសភាសង្ឃប៉ុន្តែដោយខ្ញុំណែមិនបានជួបប្រធានអង្គហ្នឹងក្នុងរយៈពេលកន្លះខែមកនេះស្រាប់តែឃើញការប្រកាសតែងតាំងលោកនៅក្នុងទីក្រុងខេនឌីនៅថ្ងៃខាងស្អែកនេះខ្ញុំកណាសង្ឃឹមថានឹងបានប្រកាសជាធេរសភាសង្ឃហើយខ្ញុំណែក៏បានស្រាវជ្រាវនឹងប្រកេននៅរចនាសម្ព័ន្ធប្រសងខ្មែរយើងដែលរចនាដោយសម្តេចព្រះសង្ឃរាជជួនណាត់នៅក្នុងថ្ងៃទី9ខែ9ឆ្នាំ1960ការគ្រប់គ្រងចែកឋានានុក្រមរបស់ព្រះសង្ឃទូទាំងប្រទេសរបស់សម្តេចព្រះសង្ឃរាជជួនណាត់នឹងផ្ញើប្រកេនលោកដើម្បីលោកធ្វើមើលជាគំរូនឹងការសិក្សាបានខ្លះខ្លះផងដែរអញ្ចឹងទេគឺពុទ្ធបរិស័ទនឹងតាមដានមើលនៅក្នុងទីនោះទៀតទៅដើម្បីយើងដឹងទាំងអស់គ្នាថាតើការរួមរួមនឹងការសិក្សាធម៌វិន័យនឹងមានរបៀបមានការវិវត្តទៅត្រឹមណាហើយជាចុងក្រោយមកទីនេះក៏សូមបញ្ជាក់ដដែលថាពុទ្ធបរិស័ទយើងសិក្សាយកធម៌យកវិន័យជាធំរបស់ព្រះសម្មាសម្ពុទ្ធនៃយើងហើយការបដិបត្តិនេះគឺជារឿងមួយសំខាន់សម្រាប់ពុទ្ធបរិស័ទទាំងអស់ណាកណ្ដាលអញ្ចឹងគឺនាទីបត្រៃបដិយើងប៉ុណ្្នឹងទៅចាស់នៅក្នុងថ្ងៃនេះខ្ញុំកណ្ដាលថ្មភិភិក្ខុធម្មសេរីពីរដ្ឋ Arizona សហរដ្ឋអាមេរិកជាអ្នកសម្របសម្រួលក្នុងកម្មវិធីនាទីបត្រៃបដិនិងលោកចាស់កម្ពុជាវិចារណោវិញសុវឿងព្រះមហាមកអំពីវត្តទឹកផុសនៃដែនដីកម្ពុជាក្រោមព្រមទាំងលោកគ្រូខំមីននដែលបានជជែកគ្នានៅក្នុងថ្ងៃនេះទៅលើធានបត់នៃការហូរចូលនៃនិកាយផ្សេងៗមកកាន់កោះស្រីលង្កាហើយនឹងបន្តជជែកគ្នានៅក្នុងសប្តាហ៍ក្រោយទៀតអញ្ចឹងសូមឲ្យពុទ្ធបរិស័ទទាំងអស់ព្រមទាំងប្រធានរដ្ឋាភិបាលអង្គបានប្រកបតែសេចក្តីសុខសេចក្តីចម្រើនជាប្រកបដោយបញ្ញាជាសមត្ថភាពគ្រប់អង្គគ្រប់គ្នាគណៈសូមថ្វាយបង្គំលាសូមចម្រើនពរលា